แต่เดียวดาย ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ก็ขอเจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคุณดี หมู่เฮาเจ้าข้าตังหลาย ตื่นจื้นขึ้นมาแล้วก็มาฟังรายก๋านเนาะ รายก๋านยามดึกยามเจ๊า ค่อนรุ่งใก้แจ้ง สัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทอง ซึ่งก็จะดำเนินรายก๋านโดยอาตมาภาพเกล้ากระผม ตุ๊ลุงหนานชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ในวันนี้ก็ได้ฮับฉันทานุญาต ในเมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม ก็ซึ่งเป๋นประธานคลื่นสีขาว เปิ้นก็ขอนิมนต์ตุ๊ลุงบริหารเวลากำนี้นะ ตุ๊ลุงก็มาเข้ารายก๋านนะ ตั้งแต่เปิด เปิ้นสวดมนต์ตันก้า สวดเบิกก้ามาเนาะ จ๋นเถิงเปิ้นยอโยงองค์การข้าว 49 ก้อน หรือว่าข้าวมธุปายาส ได้เวลาแล้วตุ๊ลุงก็เข้ารายก๋านเนาะ ศรัทธาญาติโยม ซึ่งวันนี้ก็มาปะกั๋นเป๋นวันปุธเนาะ ต๋ามปกติจะเป๋นมรดกธรรม เตสน์น้ำเตสน์ธรรมในเมตตาธรรมอาจ๋ารย์พระครูสังฆรักษ์ธนอัตร รัตนสิริ แต่วันนี้เปิ้นบ่สะดวก เปิ้นไปเจียงฮายปู้นเนาะ ศรัทธา ก็ตุ๊ลุงก็เลยได้ฮับฉันทานุมัติจากอาจ๋ารย์พระครูอภิวัฒนวิกรม ฉะนั้นวันนี้เป๋นวันปุธ วันปุธ แล้วก็ปุธหน้าปุธในปู้นกั๋นเนาะ เปิ้นว่าปิงปุธก็เดือนยี่ปิงก็เป๋นปิงปุธเหมือนกั๋นเนาะ เป๋นปิงปุธเหมือนกั๋น วันนี้มาปะกั๋นแล้วก็กั๋นเดี๋ยวตุ๊ลุงจะได้ไหว้พระหื้อกั๋นเน่อ แล้วก็จะได้มาเอิ้นเอ่ยกับคืนบุญสถานีแต่ละคืน แต่ละคืนตี้เปิ้นได้ลิงก์สัญญาณไปเนาะ อ้าว พร้อมแล้ว กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ ชยัสสุ ชยมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธา ตุ๊ลุงก็ปิ้นเก๊าปิ้นโห นำสวดมนต์ไปปิ้นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาพระพุทธศาสนา แล้วก็วัดวาอารามโขงแก้วตังสามเนาะ มาปกป้องดูแลครูบาอาจ๋ารย์พระสงฆ์องค์เณรอยู่กับวัดกับวาเนาะ มีสง่าราศีเผยแผ่สัจธรรมกำสอน แล้วก็มาปกป้องคุ้มครองดูแลป้อหลวงแม่หลวง ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ เป๋นร่มโพธิ์ร่มไทรกับลูกกับหลาน ตุ๊ลุงก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่เนาะ ตี้เดินเหินไปไหนตางใดบ่ได้ก็เอาวิทยุเนี่ยเนาะ เป๋นกู่เป๋นกีมกั๋นไป ป้อบ้านแม่บ้านจะขับรถขับลาออกคูบ่าโฮก็มีสติก่อนสตาร์ทเนาะ ระมัดระวัง เดินตางแคล้วคลาดปลอดภัย ทั้งขาไปทั้งขากลับเนาะ ต่อไปจะขอบคุณสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลาตั้งแต่ตี 3 เนาะ เถิง 5 โมงเนาะ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเนาะ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เนาะ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ องคลุงในเมืองก็ฟังกั๋นละ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนาเนาะ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝางเนาะ ขอบคุณตุ๊ปี้เลินตวยลิงก์สัญญาณไปแล้ว ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโงเนาะ ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำเนาะ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุปผารามเนาะ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์เนาะ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม และขอบคุณตางพระปลัดอุทัยตวยเนาะ ตึงสองอุทัย เน็กแนวเรดิโอ FM 96.75 เมกะเฮิรตซ์เนาะ อำเภอเมืองปาน จังหวัดลำปาง สถานีวิทยุชุมชนคนเหนือเขื่อนฮะ ตั้งอยู่บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เนาะ และขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปางเนาะ ตั้งอยู่ตี้วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เนาะ โดยต้านจิรศักดิ์ ด็อกเตอร์จิรศักดิ์ ปันลำ ผอ. ขอบคุณต้านด็อกเตอร์พัชริยา ฟองจันตาเนาะ เป๋นฝ่ายสถานีวิทยุลิงก์สัญญาณไป สีคำเรดิโอ ปี้น้องบ้านไก๋ FM 92.50 เมกะเฮิรตซ์เนาะ จากอำเภอเวียงสา จังหวัดน่านเนาะ อันนี้เป๋นรายนามเนาะ รายจื้อเจ้าของสถานีตี้เปิ้นลิงก์สัญญาณไปเนาะ ศรัทธาญาติโยม กั๋นมีเปิ้นเนาะก็บ่ได้ยินเนาะ ได้ฟังกั๋นไป ศรัทธานาบุญเฮาตางวันตกวันออก ขอกใต้หนเหนือเนาะ ใผลุกเจ๊าก็ฟังกั๋นไป ใผลุกขวายก็บ่เป๋นหยัง เฮาฟังย้อนหลังได้ มันเต้นสมัยเดียวนะ อยู่ในยูทูบ บางเตื้อบางทีตุ๊ลุงก็เอาในยูทูบมาฟังแถมเนี่ย หื้อมันฟังย้อนหลังได้ ฉะนั้นวันนี้เฮามาปะกั๋นตรงกับวันปุธตี้ 22 แล้วกั๋นนะเนาะ ว่าวันศีลเดือนดับ แล้ววันนี้เดือนยี่ออกค่ำแล้วกั๋นนะเนาะ วันตี้ 22 เป๋นวันปุธของเดือนตุลาคม พุทธศักราช 2568 มานี่แล้ว เข้ามาปลายเดือนแล้วเนาะ กั๋นว่าตุลาเส้งไปก็พฤศจิกาก็เข้ามาแถมเนี่ยนะ ศรัทธา วันเวลาก็เหลือ 2-3 เดือนแล้วก็จะออก จะเส้งเดือนแล้วเนาะ จะเส้งปี๋กั๋นเนาะ จะเส้งปี๋กั๋นไปนะ ฉะนั้นญาติโยมตังหลาย ในชั่วโมงแรกนี้ตุ๊ลุงก็ว่าจะมีมรดกธรรม จะเตสน์มรดกธรรมเนาะ แล้วก็ชั่วโมงตี้สองก็จะเป๋นบรรยาย เอาเรื่องเก่ามาปัดฝุ่น เรื่องสุมาเต๊อะ เรื่องขี้ 36 ข้อตวย แล้วก็สาเหตุตี้เปิ้นไปวัดกั๋นเพราะเหตุใดเองนะ เดี๋ยวชั่วโมงตี้สองก่อนเนาะ ชั่วโมงแรกนี่เป๋นมรดกธรรมเนาะ ศรัทธา เรื่องสังตุ๊ อันนี้ก็เป๋นเรื่องว่า แม่ญิงผู้ใดปากย่อย อย่านำมาเป๋นศรีภรรยา ดู อย่าปากย่อยนี่นะ มันเป๋นเจื้อใดนะ ศรัทธาญาติโยม เป๋นมรดกธรรม แล้วก็จะโหลดอันบรรยายสรุปน่ะ เตสน์ธรรมมันก็บ่ม่วนเหมือนอาจ๋ารย์ เหมือนอันสถานีเจ้าของรายก๋านปู้นแหละนะ ตุ๊ลุงก็ต๋ามคนเฒ่าเนาะ ต๋ามันลายพ่อง กุกุมามาพ่อง มันเหมือนคนหนุ่ม อย่างธนาอัดเขานี่เปิ้นเตสน์ม่วนแหละ ถ้าเปรียบเทียบเปิ้นแหละ เปิ้นได้ชนะเลิศตี้นึ่งก่อนนะ เอาฟังธรรมก่อนนะ เอาปู่จ๋ารย์นั้นอ้ายไว้ไหน อาราธนาธรรมกำ นิพพานัง เยนะกาลัง ละมัง เยนะกาสายัง ปะณิโต ตัง โน มากัง อุตติสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปก็หลับไปนะลุงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ธัมโม สุจิณโณ สุขาวะหาติ ธัมมะจารี สุขัง เสติ สาธะโว ดูราสัปปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า อันมีศรัทธาเก๊าเป๋นประธาน ต่างมีใจ๋บานจมจื้นปีติตื่นยินดี ได้ลาหนีลาพรากออกมาจากเรือนต๋น เดินเตียวหนจอมหมู่เข้ามาสู่อาราม จิตเตียนต๋ามธูปไต้ยอม ดอกไม้ดวงดีอัญจุลีกลมเกล้า ไหว้แก่เจ้าสามประก๋าน แล้วสมาทานกดแขวดรับศีลห้าศีลแปดกับต๋น เปื้อหื้อเป๋นกุศลหลายสิ่ง นาบุญยิ่งนานา และมีถมหนาปั้นปอ จึงฟังต่อตวยไป เปื้อเป๋นปัจจัยส่งอยู่หื้อได้อยู่เจยบาน เปื้อเป๋นยานใหญ่กว้างป่า ป่าคำต้าตังสากล ดับอาวรณ์โศกเศร้าแก่ บ่แก่เฒ่าจรา จุ่งจักปา ดาฟัง ฟังตี้เอาเป๋นตี้จาใค่ ลำดับไปแต่ต้นติดสืบจนเถิงปายแด่เต๊อะ อันว่าเจ้าน้อยนาฏก็โอกาสจะสอน เจ้านครมวลหมู่ได้พร่ำฮู้ยาวไปว่า หญิงคนใดปากย้อย มีใจ๋ถ่อยกะลี แม้นว่างามดีพิลาสดังนางนาฏเตวดา อย่านำมาร่วมซ้อน และอยู่ในบ่อนห่อใจ๋จุมคนในไพร่น้อย จักกล่าวถ้อยนินตาอุบาทว์นานาน้อยใหญ่ มักเกิดได้ปามา มักเกิดได้มาปานดังเต้าผู้บานปางก่อน นำนางน้อยอ่อนโสภา ผู้ปาลาปากย้อยจะใจ๋จ่อง ใจ๋จะถ่อยกาลีมาเป๋นเตวีแนบข้างกองลวดม้าง แตกม้างเปตานาแต่เนิ่นมาล่วงแล้ว ในเมืองแก้วปาราณสี มีนารีคนนึ่งใส่พงขึ้นใหญ่เป๋นสาว ชมเปิงเป่าสะอาดพันพิลาสเหลือคน ดังนางบนฟากฟ้าลงแหล่งลาลงมา เต้าว่านางนั้นนาปากย้อย ใจ๋จะถ่อยกาลี ใค่ว่าตี้แจ้งด่าบ่เว้นหน้าหญิงจาย เป ปี้น้องหลายแหนงหน่าย ป้อแม่กายจ๋ำนี้ นางกะลีน้อยอ่อนก็ปะไปสร้างบ่อนเกหา อยู่เอกาเปลี่ยวว้าง ใผบ่อ้างไปไกล มันมีอุบายบ่หลาย ได้สินไหมใจ๊ตังวัน คือว่าตั๋วมันนั้นเล่าพง นุ่งผ้าเก่าเล่นลาย แล้วก็ผันผายเตียวไต่แอ่วบ้านไก๋และไก๋ ไปตางใดเหนือใต้หมาก็มาเห่าไขว้นั้นนา เนืองนั้นเจ้าของมันมาไก๋ ร้องด่าไล่ยังมา มันก็จ๋าต้านต่อว่าด่ายอดตั๋วมัน ปาเอากั๋นไปอู้หื้อนายบ้านฮู้ต๋ามลาย มันจะหลายนักแก่ใผ บ่แป๊ตั๋วมันต้านไขปันแต่น้อย มันปากย้อยเร็วไว ลวดได้สินไหมมาใจ๊ บ่ขาดได้ตึงวัน บ่ขาดได้วันใด มันบ่มีใผน้อย บ่มีใผใหญ่น้อยจักงับใฝ่ห้อยแป๋งปัน ย่อมจังงามมันจู้ผู้ บ่ไปสู่เกหา หันหน้ามันหันกับต๋าย่อม หันกับต๋าย่อมเว้น หลบมาหลบจากเส้นกองต๋า จุมศรัทธา จุมตังหมาน้อยใหญ่ ก็มัดไว้เสียไก๋ กั๋นว่าคนใดมาไก๋ใค่หัวใส่ตั๋วมัน หรือว่ามันหันคนอู้แม่นเขาอยู่แดนไก๋ มันก็เข้าไปกล่าวต้านหื้อนายบ้าน ตัดความนะคนแล้วลามน้อยใหญ่ก็ลวดได้ใจ๊สินไหม หื้อมันนำไปจ่ายจ่าย เลี้ยงคาบไส้ตังวัน เลี้ยงลือ เสียงลือนั้นนะสาสาว ไปลอดเต้าแด ไปลอดเต้าผู้บ้านนะ ว่ามีนางนงคราน้อยนาฏพันนาวันนาอาจเหลือใจ๋ บ่มีใผเปียบได้นับแผ่นนาไตปา นับแผ่นไตราชธานี เต้าว่าใจ๋มันกะลีจะถอย กำปากย้อยเหลือหลาย จุมญิงจายหลายแล ใผบ่แป๊ตา ใผเถียงบ่แป๊ตั๋วมัน เจ้าหอจันทร์ยศยาว ฟังกำกล่าวว่าเถิงหู ใค่เล็งดูนางหน่อ หื้อแจ้งต่อสายต๋า จึงมีอาชญาปงขาด บอกอามาตย์คนใดว่า บอกอามาตย์คนในว่า มึงจุ่งไปอย่าจ๋า เรียกนางปากอา เรียกนางปากกล้า มาปันมา อามาตย์ยันรีบเฮาก็ไปสู่ดาวเกหาแห่งนางโสภาหนุ่มนาว แล้วก็จ๋าบอกเล่าต๋ามมีว่า บัดนี้เจ้าปุริยศใหญ่อาชญาใส่จ๋ำมา เฮินนางไก่การีบเฮาไปไหว้เต๊าบัดเดี่ยว นางจะเหลียวตานต่อว่า อย่ามาจุล่อกูนาง ฟังดูแล้วจ้างแต่โสด กูบ่มีโต้ษอันใด มึงมาไขบอกเล่าเป๋นกำเปล่าได้ได้ กูบ่หมายไปไหว้ ยังเต๊าไทยห่อใจ๋ มึงจุ่งไปไหว้ อย่าจะรีบไหว้นา คืนหลังอามาตย์ฟังมันกล่าว ยินโขดห้าวเหลือใจ๋ ก็เลียวไวมาไวบอกเต๊าไทย ต๋ามมีเจ้าปุรีธิราช ก็หื้ออามาตย์เตรียมใจ๋ ผู้จ้างไขกล่าวถ้อยโดยกำอ่อนอ้อยปิยา ไปเรียกนางมาแถมใหม่ปามาหื้อได้ บัดเดี่ยวอามาตย์เร็วรีบหาว ไปบอกกล่าวต๋ามลายว่า ดูรา นางคิงพายหล่อเบา บัดนี้ต้านเจ้าว่าหอใจ๋ มีหอละไทยจอด ใค่ได้ยอดสมศรี ไปเป๋นเตวียศยาว ร่วมแต้นนา ร่วมแต้นเต๊าผาปาลา โจกเมืองมาต่อหน้า จุ่งรีบกว่าอากำเอา ขอนางคิงเล่ายอดสร้อย ไปจิ่มข้าน้อยสัปปัน นางก็ไขปันตอบเล่า ว่าดูราคนใจ๊เจ้าหอขวางตั๋วกู นางนี้ใส่เป๋นคนเจื้อใผได้ได้ บ่ใจ้ใส่เจื้อเผ่าขกูลเจ้า เดิมมาสันใดจา เจ้าจ้างบ่ใฝ่อ้างคะนิงหมาย ยังญิงตังหลายหนุ่มนาว อันเป๋นเจื้อเจ้าเสมอกั๋น อยู่ตึงวันนี้เฮากูอยู่เปล่าเดียวดาย สุขสบายหลายหลาก ใค่ลาพระเกหาแอ่วไก่กาไก่ ไก่ก็แอ่วได้ต๋ามใจ๋ ใค่นอนในสุขลา ใค่นอนในลุกลา ใผก็บ่ว่าเคขา ไปเป๋นจายาต้านเต๊าต๋าต๋นผาบดาวปุรี ขี้คร้านปัดวีอยู่เฝ้า ขี้คร้านลุกเจ๊าเอาใจ๋ จักไปไหนยินยาก ดังต้านหากเคขัง กูบ่หวังแต๊เฮาจักเป๋นแม่เจ้าเตวี มึงจุ่งรีบหนีรีบหาวไป เอาไว้เต๊าหอใจ๋ว่ากูบ่ไปเป๋นขาด บ่ใค่เป๋นราชายา อามาตางตาก็บ่จ๋าไปไหว้เจ้าฟ้าต๋ามกำ เจ้าหอคำยศใหญ่ยินโขดไม้นำนา จึงหื้อโยธาพวกน้อยยับนางปากย้อยมาปัน แล้วก็ถามมันตันบาทว่า กูหื้ออามาตางตา ไปเรียกนางมาอยู่ใก้ ทวนคบไขว้ตึงสามหนสันใด ต๋นนางหน้าใจ๋ห้าวหาดฮึกหนา บ่ต๋ามราชองค์การเต๊าไท้ คือมาไหว้ต๋นเฮาโต้ษบ่เบาแต๊โสด คือมีโต้ษเถิงต๋าย นางก็รีบถวายก้มเกล้าว่า ข้าแด่เต๊าเจ้าหอใจ๋ ข้าบ่หันใผสักผู้จักมาสู่เกหา แล้วใค่จ๋ากล่าวจี้หื้อแจ้งถี่ต๋ามลายว่า เจ้าปุรียอดสร้อย เหือข้าม่อนน้อยยิ่งเดียวว่ารีบ ได้รีบเร็วมาเฝ้ายังเต๊าเจ้าปาลา มีแต่โยธาอาจกล้ามาเกาะกุมข้ามานำมา เจ้าปาลาธิราชก็ถามอามาตย์เตรียมใจ๋ว่า นางงากำนางไขเป๋นแก่นหรือบ่แม่นต๋ามกำ เขาก็ยอมมือตำตังเก่าว่า ข้าแด่เจ้าเนื้อหัว อันว่าตั๋วผู้ข้าก็ไปรีบกว่าพันพายพาน ไปเถิงเรือนมันแต๊ไซร้ ต๋ามอาชญา ต๋ามอาชญาไท้ภูมิ ปากย้อยก็มาตอบถ้อยเร็วไวว่า บ่มีใผสักผู้ จักไปสู่เกหาเขานี้นา จ๋าถ้อยจุดาเต้า เขาว่านี้นาจะถอยจุเต้ายอดซอย อาดีหลีนางไขว่าตี้หลายแล ใผเถียงก็เต็งบ่แป๊ตั๋วมาละ ปากเหลียวปันต้านตอบ ปากใส่น้ำหม้อปอไหล ปากใส่ไฟปอวอด ต่อหน้าเต้ายอดเนื้อหัว มันก็บ่กั๋วบ่ย้านจะปากตันนา ดังนั้นนาเจ้าหอจันทร์ยศใหญ่จึงหื้อมันยั้งไว้บัดเดียว แล้วก็มาจ๋าเหลียวต่อถ้อย ว่าดูรา นางนาฏน้อยหวั่นไหว แต่นี้ไปเป๋นเก๊า มึงจุ่งอยู่เฝ้าต๋นกู เกื้อมาจูอยู่ใก้ดาเครื่องใจ๊อาหารตังของหวานหลายสิ่งละใสยิ่งนานาม ของได้ลำหลายหลากอันกูหากเปิงใจ๋ มึงอย่าไขบอกเล่าแก่หนุ่มเฒ่ายิ่งจาย อย่าปากหลายไป อย่าปากหลายบ่ผ่อนดังเมื่อก่อนไปหลัง กั๋นว่านางยังกล่าวอู้บอกแก่ต้านผู้อื่นคนใด กูจักไว้บ่จ๊าหื้อนำไปฆ่าบัดเดียว นางต๋าเขียวปากย้อยก็บ่อาจตอบถ้อยกำได้ ลวดอดใจ๋อยู่เฝ้าปฏิบัติเต้าเจ้าปาลา นางมีผญาองอาจจบฉลาดจำนาญ คือทำอาหารหลายสิ่งละใสยิ่งตังวันนา ต๋ามเจ้าหอจันทร์ยศใหญ่หากมักใฝ่เปิงใจ๋ นางก็แต่งแหมกิ๋นอันใด ข้าเจ้าถวายเต้าเจ้าหอคำ เต้าก็ว่าลำเสียงไขว้ บ่เว้นไว้อันใด นางไขไขกล่าวอู้หื้อคนฮู้ปาไปหลาย เยียวว่าเต้าบุญผายจักฆ่าหื้อความหน้ามรณา เต้าอดสาเยื่นกั๋นดักอยู่หั้นได้ได้ คันปากหลายแต๊ใส่อดบ่ได้เหลือหลาย มันก็ผันผายไวว่องออกจากห้องปุรี หันต้นไม้ดีสูงใหญ่อยู่ไก๋ อยู่ตี้ใก้ตางเตียว นางแลเหลียวบ่ลืมเล่าว่าบ่หันคนหนุ่มเฒ่ายิ่งจาย ก็มาผันผายเข้าใก้บอกต้นไม้งามต๋าว่า ข้าแด่เตวดาเป๋นเจ้า อันว่าอยู่เฝ้า อันอยู่เฝ้าเก๊าไม้ใหญ่เฟยบัง ขอจุ่งฟังยังข้ากล่าวอันว่า ต้านเต้าเจ้าผู้บาน ลูบอาหารหลายหลากต๋ามข้าหากนำไปถวายจุแลงไงข้าเจ้า เต้าเป๋นเจ้าหอคำก็ว่าลำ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 เสียงไขว้บ่เว้นไว้อันใด กั๋นว่านางจะไขเมี้ยนแล้วก็กากาดแก้วพายพัน มันก็เลียวปันรีบหาว่าปอกมา ปอกมาสู่ดาวหอใจ๋ ถัดแต่นั้นไปบ่จากองเจ้าฟ้านันตาเปรีภายบ่ตี้แต๊ใส่ก็จัดแตกไขว้เสียง ก็จัดแตกไขว้เสียเสียง คนนาตังเวียงได้ฮู้ต่างกล่าวอู้นานา เจ้าปาลายศใหญ่หื้อแป๋งก๋องใหม่สัปปานะ เขาก็ปากั๋นเอาไม้ต้นอยู่ใก้ริมตาง อันตั๋วนางปากย้อยไปกล่าวถ้อยความใน คือว่าไปไขบอกกล่าวอู้หื้อเตวดาฮู้ขียา แล้วก็นำมาแต่งไว้เป๋นก๋องใหญ่งามดี เขาก็มาตี๋ดูเล่าว่า ซ้ำมาดังเสียงบ่เหมือนเก่าหนหลัง เสียงก๋องดังดูหลาก ดังออกปากว่าลำลำลำ เจ้าหอกคำยศใหญ่ ร้อนวู้ไหม้นำนา จึงหื้อหมอโหราผู้เฒ่ามาตวยเล่าบัดเดียว หมอโหราเลววิเศษต๋ามเก๊าเหตุ เดือนวันแล้วก็มาเล็งหันถี่แจ้งต๋ามเก๊าแห่งปิ่นเตา ว่ายังมีนางงามเหล่าหนุ่มเนาะหนุ่มเนา ไปบอกเล่าว่าใค่จ๋าว่า หื้อเตวดายศใหญ่อันอยู่ต้นไม้เฟยบาง ได้ฮู้ยังเงื่อนเก๊าว่าต้านเป๋นเต้าผู้บาน ลูบอาหารหลายหลาก มักออกปากว่าลำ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  เตวดาจ๋ำเมียดไว้เล่าว่า เฮาเอาไม้งามต๋าอันเตวดาอยู่เฝ้าเฮาบ่ได้เล่าต๋ามก๋อง มาแป๋งก๋องรีบฮาวเปื้อตี๋เป่าสัญญา เตวดายศใหญ่ลวดเอาไม้ขี่มองจึงเยียะยังก๋องดังหลากเสียงดังออกปากว่าลำลำลำ เจ้าหอคำยศใหญ่ฟังโหราไหว้ตูนซาวบ่สังกาสักหยาด ฮู้แจ้งขวาดในใจ๋ว่าบ่มีใผแต๊เล่า มีแต่นางบาปเศร้ากาลีอันเป๋น อันบ่ดีปากย้อย เป๋นไปกล่าวถ้อยไขจ๋าหื้อเตวดายศใหญ่หื้อได้ฮู้ใคว่ต๋ามความใน เจ้าหอใจ๋บ่จ๋าก็หื้อพวกก้าโยธายับเอานางมานั้นถามเล่าว่าตั้งแต่เก๊าเถิงปาย นางก็ถวายกล่าวแก้ว่าแม่นแต๊ตั๋วข้าดีหลี เจ้าปุรีธิราชก็หื้อพวกเฮาหาใจ๋ไฟ นำนางไปค้ำคาหื้อความหน้าบัดเดียวก็มีหั้นแลนา ปัณฑิโต อันว่าเสนาบดี เสนาบดี ผู้องอาจจบฉลาดเหลือหลายจักนิยายก่อเก่า ก่อนหน้าเก่ามาบอกเล่าใค่จ๋าหื้อเจ้าไตหนุ่มเฒ่า ฮู้เงื่อนเก๊าขียาว่าญิงปาลาปากย้อยใจ๋จ๋าถ้อยอาธรรม บ่ควรนำมาไว้หื้ออยู่ใก้หอนายจักมาเป๋นภัยอุบาทว์หื้อไหม้มาดเครื่องกาแลนา นิติตัง ขียาสังวรรณนาวิเศษจ๋าห้องเหตุธรรม ญิงคนใดปากย้อยอย่าได้ใฝ่ห้อยเอามาเป๋นภริยา ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้วศรัทธาญาติโยมตังหลาย จบลงไปธรรมยาปากย้อยนี่ ยาปากย้อยนี่ คนงาม คนดีคนงามแต่ปากย้อยนะ เปิ้นว่าศรัทธา เป๋นคนดีคนงาม เฮาผ่อแล้วต๋ามบ่าเดี่ยวก็ยังมีนะ บ่าเดี่ยวคนนี่จัดงามนี่ปากเจ็บนี่ก็มีเน่อ ปากเจ็บด่าเจ็บนี่นะ คนงามแต๊นะ แล้วก็ปากเจ็บ แต่บางคนนี่คนบ่งามแต๊ๆ ดูปากมนอู้มนจ๋าหวานนี่ มันตึงมีเนาะ ศรัทธาญาติโยม อุปนิสัยคนเฮา บางคนก็ขี้ปากย้อย จุ่มแจ้งแซะแจ้งด่า จะมีไปหั้นเนาะ อันนี้เปิ้นก็เล่าว่าสรุปธรรมไว้ ณ เมืองปาราณสีว่ะนะ ก็มีครอบครัว อยู่จุ้มนึ่งนี่นะ แล้วก็แม่นางนี่ก็อยู่ในตระกูลนั้นน่ะ แต่มันปากบ่ดีว่ะ มันย่อยอะนะ ปี้น้องไชยคกูลก็ โอ้ หน่ายจังแหนงหน่าย ขับไล่หื้อมันหนีออกจากคุ้มไปว่ะ นางหญิงปากย่อยนี่ก็ไปแป๋งบ้านอยู่ตังนอกบ้านนอกเฮือนปู้น เชิงว่าตังเชิงดอยปู้นนะ ไปอยู่คนเดียวเดี่ยวโดดนะ แล้วมันก็ใจ๊ฝีปากตี้มันปากย่อยนี่ไปหากิ๋น กันมันก็ตุ้มผ้าลายหมาเห่าก็เนาะ นุ่งผ้าก้านโก่งเล่นลาย กันเตียวไปตางใดก็หมาเห่าอะนะ ไปบ้านใต้บ้านเหนือก็หมาเห่า อาศัยหมาเนี่ยกิ๋นกับหมาลูก กันหมาเห่าก็เจ้ามันก็ด่าหมาเนาะ ด่าหมาเห่าอย่างนั้นเลยกะ มันก็หาว่าเปิ้นด่าหย่อด่าหามันว่า ปุดโต้นำกั๋นไปบ้านแก่ปู้น ว่าเถิงมันตึงแป๊ ก็เลยเส้งสินไหมมัน ปรับสินไหมมันเนี่ย มันก็กิ๋นนั่นน่ะกะ กิ๋นของกิ๋นของตี้มันไปปรับสินไหมนะ เปิ้นไปปรับไปอะ เวลามันพูกก็ไปสายนี่นะ มันออกไปอย่างเปิ้นไปกุมข้าว ไปปิ้นโหมด ปิ้นโหมด ปิ้นสาย ปิ้นสายก็ ไปแถมสายนี่ก็ เอี้ยนะ กะหารเปิ้นอู้กั๋นมุบมิบมุบ หาว่าเปิ้นเล่าขวัญมัน มันก็ไปใก้ แล้วก็ปู้นเอากั๋นไปบ้านแก่นะ ปรับสินไหมแถมเอี้ยกะนะ จุนว่าเปิ้นปะก๋างตุงก๋างตาง เปิ้นหลีกหนี เพราะว่าหันก็ เปิ้นก็ยับหมาขังบ่ว่า บ่หื้อมันเห่า เอาเข้า เอาเข้า ในนางโตนี้ก็ มันเลิงลือซาไปไก๋เนาะ ไปเถิงปู้นหอ เจ้าหอคำหลง เจ้าหอใจ๊เนาะ พญาเจ้าเมืองก็ฮู้กิตติศักดิ์ว่ามีคนงามคนนึ่งนี่กะ มีเมืองนางคนนึ่งนี่อยู่ปู้นชานเมืองปู้น เป๋นคนตางบ้านนอกบ้านนา แต่นางนี่งาม งามคิงเหล่า ก็เลยใจ๊เสนาอามาตย์เนาะ ไปเจิญมาเนาะ เสนาก็ไปเจิญนางมา ปุดโต้มาตึงไปติ๊ก มันต้องมาจุมาหล่อกู กูอยู่อี้ กูตันลูกหล้าก็ได้ ลูกขวายก็ได้ แอ่วบ้านเหนือบ้านใต้ได้สบาย กูเป๋นคนอย่างเอี้ย อี้กะ มันตึงไป เป๋นมเหสีพญาเจ้าเมือง ปุดโต้หมอบหมอบกั๋นก๋านปัดวี จะไปไหนก็ยินยาก อี้กะ เสนาอามาตย์ก็ปิ๊กมา มานำเล่น พญาเจ้าเมืองก็ยังแล้วใจ๋ได้เอาอันคนตี้อู้มนต์จาหวานไปลออี้กะ เอาเสนาอามาตย์ตี้จางอู้จางจ๋าไป มันก็บ่ฟัง พญาเจ้าเมืองหยังอย่างใด พญาเจ้าเมืองสัวอี้นะ ก็ตี้อันเจ้าเมืองตี้อื่นตี้ไก๋น่ะ ยังหามาเป๋นมเหสีน่ะ เป๋นพญาเจ้าเมืองเหมือนกั๋นน่ะ อี้กะ เอาเข้า เอาเข้า เสนาอามาตย์ก็มากราบทูลพญาเจ้าเมือง พญาเจ้าเมืองก็อดบ่ได้ มันจะหื้อล้ำเหลือเนี่ย ก็เอาพวกขุนหารเนี่ยเนาะ พวกตี้เปิ้นนั้น เปิ้นเป๋นนักขายนะเนาะ ไปยับมันมาลอ ก็ยับมา ยับมาแล้ว เป๋นจะหื้อ ตั๋วกูเนี่ยสั่งหื้อมึงมา ยังมา มาสองเตื้อสามเตื้อเนี่ยนะ ถามว่าเป๋นมึงเป๋นกูดอก สุมาเน่อ โอ้ มันก็ไหว้สาเจ้าเหนือหัวเจ้า ข้าพเจ้าเนี่ยนะ ข้าม่อนน้อยอยู่คุ้มหัวหอเฮือน มีใผนะ หันใผมาสักก้อสักคนแหละ หน้าต่อสองนิ้วนี่ก็บ่หันใผ พญาเจ้าเมืองก็มันแม่นอั้นแต๊เออ อย่างนางว่าแต๊เออ เสนาอามาตย์ เสนามันก็ไปมีหยังได้ก็เสนามันก็เถียงอะ เถียงมันก็บ่แป๊หอ เนี่ย เพราะว่าอันแจง ด่าใส่น้ำ น้ำจุนปอไหว ด่าใส่ไฟ ไฟจุนปอวอดเนี่ย ไฟตึงแป๊มันเนาะ กามันเถียงมันตึงแป๊เนาะ โอ้ เอาเข้า เอาเข้า ก็อันพญาจอมเมืองก็เอาอี้ดีกว่า ต๋ามนี้ไปเมืองนางบ่ต้องไปไหนอะ อยู่ในหอวังเนี่ย แล้วก็นางนี่มีศีลอย่างนึ่งนะ แหมกิ๋นลำอะ แหมกิ๋นลำ แล้วก็หื้อนางตั้งไว้ว่า ทำหุงหาอาหารมา ข้าเสวยเอ๊ะกะ ข้าได้กิ๋นแต่ตึงวันตึงวัน ข้าอยากหยังก็ต้องทำเอ๊ะกะ วันนี้หื้อจ่อผักปังเน่อ ก็เย้ วันนี้แกงผักฮี้ แกงผักเหิด วันนี้จ่อผักกาด วันนี้ตำน้ำพริกถั่วดิน ก็ว่าไปเนาะ นางก็จ๋ำเป๋นจ๋ำยอมทำหุงหาอาหาร หื้อพญาจอมเมืองได้เสวยตึงวันตึงวัน นางก็แหมกิ๋นล้ำเอย พญาจอมเมืองก็กันว่าเปิ้นเอาอาหารไปหื้อได้ก็ โอ้ อู้ออกปากว่าล้ำ ล้ำ ล้ำ แม่นว่า ล้ำ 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 อร่อยอะเนาะ ล้ำ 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 แม่นกะ ตึงมื้อตึงวันนางก็ โอ้ เดินมาคันปากแต๊เน่อ จะมาเล่าหื้อใผฟังอีกอะ นางมาขี้เล่ายะ มีอยู่หั้นวันนึ่งเนาะ มันก็อดบ่ได้ก็ปวดโต สะเหลิงสะแหลนออกไปจางนอกเมืองนะ ไปจะไประบายอีกอะเนาะ ไปหันใส่เก๊าไม้หลง ไม้เฟยบังเฟยหนานี่ มันก็ไปกล่าวหื้อกับเก๊าไม้นะว่า ข้าแด่เตวดาเป๋นเจ้า ข้าพเจ้าเนี่ยทำอาหารหื้อพญาจอมเมืองกิ๋นตึงวัน พญาจอมเมืองกิ๋นนี่ ละโมบโลภมากิ๋นหยังก็ว่าล้ำ ล้ำ ล้ำ ล้ำหมดอีกอะ ไประบายจ๋นสาใจ๋แล้วบ่ ก็ปิ๊กเข้ามาตี้โฮ่วังกั๋นต่อไป ทีนี้อยู่ต่อมานี่ ศรัทธา ก๋องเปตะปาลีน่ะ เปตะปาลีน่ะนะ มันแตกว่ะ โอ้ มันแตก ตี๋ก็บ่ม่วน ดังถลับ ถลับ ถลับ ตี๋บ่ม่วน ก๋องมันแตก มันผิวมันเหมือนเก่าเอ้ยกะ พญาจอมเมืองก็สั่งก๋านไปตังเสนาอามาตย์ตังหลาย ปะเซาะเก๊าไม้ใหญ่ไม้หลวงมาลอมาแป๋งกั๋นแหมใหม่เอ้ยกะ เสนาอามาตย์ก็ไปเซาะไม้ใหญ่ไม้หลวงตี้ไหนก็บ่ปะ ไปตังนอกเมือง โอ้ ไปปะเก๊าไม้เก๊านั้นน่ะเน่อ ตี้นางได้ไปฮ่ำฮิฮ่ำไห้หั้นนะ นางได้ระบายว่าพญาจอมเมืองกิ๋นหยังก็มุมมามก็กิ๋นแล้วก็ว่าล้ำ ล้ำ ล้ำ นี่ก็เตวดามันจ๋ำไว้ดู เปิ้นก็เต็ดเอาไม้นั้นขอด้วยกั๋น ขอกับเตวดาก็ได้ไปอย่างเนาะ เปิ้นก็ โอ้ ไม้ต้นใหญ่ต้นหลวง รุกขเตวดาขออนุญาต จะเต็ดเก๊าไม้นี้ไปเป๋นก๋องนี่กะ ขออนุญาตปุงปันนะ เขาก็ขอ ธรรมดาเต็ดไม้ใหญ่ไม้หลวงเปิ้นว่าเจ้าตี๋กั๋นเนาะ ขอกับรุกขเตวดาก็ดู เตวดาจะสิงสถิตอยู่หั้นหน่อยสักกำเนาะ เก๊าไม้ใหญ่ไม้หลวงนี่ ศรัทธาญาติโยมตังหลาย นะ เปิ้นว่ากั๋นมีผีก็มีนกเก๊า จะเตว่ามันจังเยะเฮานะ ผีนะ โอ้ มันไปโดนตี้เก๊าไม้ใหญ่ไม้หลวงหั้นนะ เอ๊ะ มันตึงปวดโตก่อนเส้านี่เฮฟื้นนั่นแหละ ไปเล่งผีอะ ตี้ดุงก้านี่ มันผีมันกั๋นเนาะ ไปเล่งควายก้ำยาเนี่ย เตก็ไปยำใส่เปิ้นมา ยำแต่หัวผีก็มีนะ เปิ้นออกในธรรม ออกในเมอ เมอละฝันอะ ทีนี้เขาก็เอากอ เอาไม้นั้นมาเต็ดมาแป๋งก๋องกะ ก๋องก็ปวดโตเคนก๋องอย่างดี เอาลองตี๋ฟังเสียงแล้วบ่า ลองตี๋ฟังเสียงบ่าลูก ปวดโตคนได้ตี๋ก็มาเสียงดังลำ ลำ ลำ มันยังมาลำ ลำเว้ย มันลำนะ เอาคนนั้นมาตี๋ก็ลำ ลำ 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 ว่าปวดโต พญาจอมเมืองก็สั่นทับๆ เนาะ มันเป๋นจะใดอย่างอี้ ก็เลยเอาหมอโหราศาสตร์ โหรประจ๋ำราชสำนัก มาทำนายทายทัก หมอโหรก็มาบวกลบคูณหารกะ มาบวกลบคูณหารเก๋งห้าเก้าเสียติดกับจันทร์ เอาเขาก็ฮู้แล้วแม่นว่ามัน ก่อนตี้เฮาจะเต็ดมันนี่นะ มันจะมีแม่ญิงคนนา คนงามเล่างามน้อยอ่อนคนนึ่งอะ มาฮ่ำฮิฮ่ำไฮ วันแล้วก็มาเล่าขวัญพญาเจ้าเมือง ว่ากิ๋นหยังก็ว่าลำ ลำ ลำ เนาะ แล้วก็เลยว่า หื้อจัน หื้อเสนาอามาตย์ไปฮ้องนางมาลอ นางว่าแต๊ นางได้ว่าแต๊กะ นางไปออกไปตางนอกเขตพระราชวังกะ นางไปบอกหื้ออันต้นไม้กะ นางก็ยอมรับว่าได้บอกแต๊อีกอะ พญาเจ้าเมืองก็หื้อคนธรรพ์ตังหลายยับนางไปฆ่าว่าหั้น นางก็ต๋าย เมื่อต๋ายไปแล้ว พวกทหารคนธรรพ์ตังหลายก็เอานางไปโจ่งลุ่มน้ำ โจ่งลุ่มน้ำ ป๋าก็มากิ๋นจิ๊นกิ๋นเนื้อ มีแผวอันป๋าเยื่น ป๋าหยังหมดอะ แผวหอย แผวเต่า แผวหยังมากิ๋น แล้วก็ปวดโต ปรากฏว่า ตังปื้นน้ำปุ้นก็ปวดโตฮบกั๋นแท้เมาะ มันไปกิ๋นจิ๊นยาปากย้อย ก็ผิดโหกั๋นว่ะ ยกพกตี๋กั๋นว่า อันป๋าก็ได้ปูก นางก็ไหลไปต๋ามลำเหมืองเนาะ ไหลไปต๋ามลำธารลำเหมือง ปอดีก็ไปปะสายตี้ต๋าหันนึ่ง หันตี้นึ่งเนาะ กาหลูไปตะ ไปปะสายต๋ากะ แล้วก็ไก่ก๋าตวยต๋ามตึงมื้อตึงวัน แม่ก๊านายขายเขาก็อู้ม่วนจ๋าหวาน ต่อก๊าต่อขายกั๋น โอ้ย ขายคู่ขายของก็ม่วน แม่ก๊าหยังต่างๆ ไหลหลั่งถังมากั๋นมาก๊า มัน โอ้ มันเป๋นกาดใหญ่เนาะ มีอยู่หั้นวันนึ่งเนี่ยนะ ปู๊ดโต แม่ก๊านายขายผิดกั๋น ไอ้ตึงกาดตึงลีเอาตะโหนดมาห้ามกั๋นว่า ก็มันมาคึดมาจาอย่างอี้ กูเตยยังอี้กั๋นเนี่ย ก็วันนี้ว่าอู้กั๋นเนี่ยผิดข้อกั๋นนี่ จะยกพวกตี๋กั๋น จะตบตี๋กั๋น อันน้ำผึ้งหยดเดียวเองก้าไอ้น่ะ เขาก็บ่ไหลผ่อ โธ่ เปิ้นว่ามาหันใส่กะโหลกหัวผียาปากย่อยนี่กะ เขาก็เลยก๋ำเอามา จักเอามา หื้อสัปเหร่อกำมา เอามาก็เอามาเผาตี้หน้าวัดอะ เอามาเผาตี้หน้าวัด เหลือก้าขี้เตากะเนาะ ทีนี้ก็เถิงงานประเพณีมากะเนาะ นางไปงานประเพณีมีมาก็ ตังคณะลิเกจะมาเล่นลิเก เปิ้นได้ยินกะ เขาก็จะมาซ้อม ก๋องเนี่ยมันจะต้องติดจ๋าเนาะ ก๋องลิเกนะ ตุ้ม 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 ปุ้ม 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 ตางผู้จ้วยลัด ผู้จ้วยลัดก็ไปกอบเอาอันขี้เตา กะโหลกหัวผียาปากย่อย เอามาแป๋งจ๋าเหน่ง เอามาเหน่งจ๋ากะ ปรากฏว่าลิเกนี่ เล่นสมบทบาทได้ว่า ปุ๊ด ปุ๊ด ถ้าข้าถ้าฟัง มันมาสมบทบาทนำเลยกะ ปุ๊ดโธ่ ผิดกั๋น เอาเขาเป๋นแต๊ว่ะ มันเพราะว่าขี้เตายาปากย่อยนะ เอาเขานี่ พญาเจ้าเมือง ตางตี้ในอะหั้นนะ พญาเจ้าเมืองตี้บุญนะ พระเจ้าตากเขานะ จะตี้ เอากั๋นแต๊ว่ะ โธ่ มันคนบ่ดีอยู่ไหนวะ ตี้บ่ดี ขนาดขี้เตายังบ่ดี แต่จบอันนี้จะได้เลย เอ้า ใค่เล่ายาวไปหน่อยนะ ยาปากย่อยเนอะ อันนี้นะ หญิงปากย่อย หญิงคนใดปากย่อย อย่าใฝ่ห้อยเอามาเป๋นภริยา นี่ จบลงไปเนอะ ศรัทธาญาติโยมตังหลาย จบลงไปเรียบร้อยนะ ยาปากย่อย ลิเกนี่เล่นสมบทบาทได้เลยเนาะ ผู้จ้วยลัดเขาเนี่ย ก้านยาวดาวไหล มันคนบ่ดีเนี่ยอยู่ไหนตึงบ่ดีนะ เมื่อก่อนว่าเขามีแพวควายว่ะ ตุ๊ลุงทองว่านะ ควายตั๋วนึ่งมันตึงบ่ดี มันตึงบ่โต้ ไถนาก็บ่ดีว่ะ ขี่ก็บ่ได้ สอย เอาไปฆ่าแล้วก็บ่เหลือกระดูกว่ะ ดูกมาแป๋งเตาไฮโล โกงก็เลยตี๋กั๋น มันบ่ดีตึงบ่ดีได้เนาะ ก็จบไปเนอะ ศรัทธาญาติโยมตังหลาย เดี๋ยวเอาปอนนี่ก่อนเนอะ ก็มีเจ้าภาพแม่เดือนเพ็ญ ทิมหว่างนะ บ้านหนองห่า น้ำบ่อหลง วันนั้นไปปะเปิ้นตี้วัดปากตางเจริญ งานบุญกฐินเนาะ ตุ๊ลุงหอมซองนี่ซองเอ้ยนะ ขอบคุณเนอะ แม่เดือนเพ็ญ ทิมหว่าง แล้วก็โยมพัฒนันท์ วิจิตรไพศาลด้วยเนาะ แซ่ตั้ง โยมพัฒนันท์ แล้วก็โยมสมพร รัตนัง ตวยเนอะ พร้อมด้วยคณะศรัทธา เอาปอนกั๋นตึงโลงตึงหลายเนอะ เอาปอนยาปากย่อยก่อน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว จบลงไป กำเดียวชั่วโมงตี้สองจะเล่าเรื่อง สุมาเด้อ เรื่องขี้ ของเก่ามาปัดฝุ่นใหม่เนาะ แล้วก็สาเหตุตี้คนไม่เข้าวัดมันเป๋นจาใด กำเดียวก็ลองฟังผ่อเนาะ ศรัทธาเนาะ ต๋อนนี้ตุ๊ลุงก็จะหยอบยั้งหื้อกำก่อนเนาะ นั่งมึนไปก็เจ็บหลังเจ็บแอว กำเดียวมาปะกั๋นในชั่วโมงตี้สองกั๋นต่อไป เจริญปอน แสงเตียนส่องเลี้ยงบ้านเวลา แสงธรรมเปิดทางวิ่งกว้าง แสงใดได้ลาแลนาย แสงจันทร์เงดงามที่เทียนน้ำ แบบน้ำกลาย แสงธรรมมาถึงไป หายห่าง เราได้เดินทางตามผู้ศึกษาทั่วบ้าน แต่ละเจอ แต่มันแสงจินดาบอง แสงศาสตราทอง สอบสอนต้องให้กาย ตันสองให้ไว แสง กายโสภี แสงธรรมส่องนำมาถึงไป ทุกคืนหายห่าง ได้เดินทางตามผู้ยางทั่วฟ้าเงินฟ้า แสงจันทร์แสงเงินแสงอินทร์ แสงศาสตราทอง สอบสอนต้องไม่ทิ้งได้ แสงธรรม แสงอาจใจ สายสดใสโสภี เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกพักครึ่งเนาะ ลุกโยกย้ายไปเตียวไปเตียวมา ยืดเส้นยืดสาย นั่งเมินดำไปก็เจ็บหลังเจ็บแอวอีกอะ ไปทำธุระส่วนตั๋วเสร็จสรรพเรียบร้อย ก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สอง ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋าน สัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง เวลาขณะนี้ก็ตี 4 กับ 6 นาทีเนาะ วันเวลามันล่วงเลยผ่านไปโว้ย ศรัทธา ตี 4 กับ 6 นาทีมานี่เนาะ ก็ยังเจ๊าอยู่ นอนอยู่หั้นก่อนก็ได้ แต่เปิ้นเป๋นป้อก๊านายขายนี่เปิ้นก็ลุกแล้วเนาะ เปิดร้านเปิดโรง เกมจะไปกาด ซื้อกาดเหนือมาขายกาดใต้นี่ เฮาตึงวันนี่กิ๋นกับกาดเหมือนกั๋นนะเนาะ ถ้าไปเก็บผักหักหน่อก็ไปก็ซื้อกับกาดหั้นเนาะ เอ้ยนะ เห็ดมันตึงออกกาด หน่อมันก็ออกกาดหั้นเนาะ ก็กิ๋นกั๋นไป ตานกั๋นไป ศรัทธาญาติโยมตังหลายเนาะ เทศกาลงานกฐินยำเส้งเต๊อะเน่อ มันสิ้นสุดปู๊นอะ ไปสิ้นสุดเอาวันตี้ 5 เดือนยี่เป็งแล้ว ตึกเตงคืนเดือนยี่เป็งเน่อ รถจากหั้นจะมาเป๋นหมื่นเป๋นแสนก็เป๋นผ้าป่าไปเนาะ อ้าว ศรัทธาญาติโยมตังหลาย วันพูกนี่ก็เป๋นรายก๋านตุ๊ลุงโดยตรงเน่อ วันพฤหัส ศุกร์ เสาร์ วันนี้มาตกมาแตนเปิ้นเนาะ เอิ้นไปตางอาจ๋ารย์เก่าตุ๊ลุง ป้อครูตุ๊ลุงเนาะ อาจ๋ารย์ไฉน นันติเนาะ ปู๊นเปิ้นอยู่ไหน อยู่บ้านหวายปู๊นน่ะ อาจ๋ารย์แสวง ใจรังสี เมื่อก่อนร่วมงานกั๋นนะ อาจ๋ารย์แสวงนี่เต้าเขียนตั๋วเมืองจัดเน็ตอะ เปิ้นเป๋นตุ๊เจ้าเก่า แม่อำพันธ์ ญาณาตาน เขาก้าบ้านหวายปู๊น แม่บัวเงา สำริดเขา แม่แดงเขาเนี่ยนะ เกยกิ๋นเกยตานตวยกั๋นเมื่อก่อนเนาะ เอาละเนาะ ศรัทธาญาติโยมตังหลาย ในชั่วโมงตี้สองนี่ตุ๊ลุงก็จะน้อมนำเอาเรื่องเก่ามาปัดฝุ่นใหม่นะ จะอู้เรื่องขี้นะ สุมาเน่อลุงเน่อ ขี้ดีอย่างเดียวอะนะ ก็คือขี้เตน แหม แล้วก็ขี้ป๋าตวยเนาะ มันคุ้มจ๋ำหล่อมวันลำนี่ หมู่นั้นก็ขี้ลิ้น ขี้ลบ ขี้เหล้า ขี้หยังต่างๆ เนี่ยนะ ของหลวงป้อเน่อ ต้านพระครูพิทักษ์ธรรมากร ตุ๊ลุงวัดเฮานี่ เปิ้นเขียนไว้ ตุ๊ลุงก็หยิบมาได้ไหนมา ปู๊น ไปงานวัดอันตุปิเดชอะ วัดป่าศรีเสด โอ้ มีปิจจันหลายเล่มอะ หยิบมาเล่มนะ ผมว่าเป๋นกุน เป๋นกา เป๋นกุนแต๊ๆ มันมีของดีหลายอย่างเนาะ จะเป๋นเจื้อใดลองฟังเรื่องขี้กั๋นเน่อ ก่อนตี้จะเถิงเรื่องขี้ เอาเรื่องก๋วยๆ ไว้ก่อน เรื่องก๋วยๆ เป๋นเจื้อใด ก๋วยนี่นะ ก๋วยโยกนี่ก่ะนะ ลองฟังผ่อเนาะ อู้เถิงเรื่องความเป๋นมีความประโยชน์จะนะ มีเรื่องก๋วยๆ เอาก๋วยมาอู้กำ ก๋วยโยกนี่นะ ศรัทธาญาติโยม มีสรรพคุณหลายอย่างเน่อ หน่วยมันเฮาก็เอามากิ๋นได้ ไปป้อหอมก่อนนี่ เกิดมาปุ๊บเนี่ยนะ ก็กิ๋นข้าวกับก๋วยนะดูเนาะ เปิ้นก็มามข้าวกับก๋วยนะ กิ๋นก๋วย ก๋วยนี่ดีหลายอย่าง ก๋วยนี่เฮาเอามาแก๋งก็ได้ ก๋วยโยกนี่นะ โห ก๋วยเน่าเนี่ย เฮาเอามาใส่เฮือนหมาจะดีแหละ โล ใส่เฮือนหมาก้าอี้นะ โอ้ 3 วัน 4 วันนะ บ่โดนขูนไหม้ปูละ กาบก๋วยก้า ก็เอามาแป๋งได้หลายอย่าง แล้วมีก๋านมีงาน เฮาไปถามป้อจานเนาะ ถามป้อลามก็ไปแป๋งงานสะโตงน่ะ เอากาบก๋วยมาหัก ไม้เสียบๆ ก็ได้เป๋นสะโตงละ เป๋นสะโตงละนะ แล้วก็แป๋งเต้าตังสีก็ตัดเป๋นก่อม เป๋นก่อม เป๋นก่อม ไม้แตงหั้นแตงนี่ก็เดี๋ยวเป๋นเต้าตังสีแล้ว เอี้ย แต่ เอาจอเขาปักก้ามหยังก้า เอามาแก๋งก็ลำ ตี้ดีไปกว่านั้นแถม เปิ้นเอามาแป๋งตุ่นผ้าป่า ตุ่นผ้าป่านี่ก็เอาดีแต๊เน่อ มันง่าย มันปักง่ายเหลือตุ่นข่า ตุ่นข่าหัวแป๋งนั้นอยู่นะ แต่ว่าอันตุ่นผ้าป่าเนี่ย ตัดตุ่นก๋วยมาแล้วเปิ้นแป๋งกุมมาเนี่ย กุมตังตี๋นหื้อมันตั้งนี่นะ เอากุมจะใดก็เอาทรายก็ใส่ถังเหลือง ก็เอาก๋วยก็จ๋อมมากะ เอ๊ะกะเนาะ ปักตุ่นก๋วย อันนี้เอามาปิ้นตุ่นผ้าป่า ปักแบ้ง แล้วก็เปิ้นมาเต็กกุมฮองก้านี่ เปิ้นจะหว่านเก่าเข้าก้าอย่างนี้ เปิ้นหื้อมันเป่งได้ เอาขอขอซับก็ลากว่านี้ นี่ แล้วก็ได้ใจ๊หลายอย่างสำหรับเอาตองมันนี่เอามาหนีดดู ตองก๋วยแห้งนี่ก่อนนี่ดูบ่ดีนะ ตองก๋วย โอ้ มันมีสรรพคุณหลายอย่างนะ ก๋วยนี่ เป๋นอาหารลิงก็ได้ อาหารคนก็ได้นะ สำหรับกล้วย ในว่าเมื่อมาแล้ว ศรัทธาญาติโยมตังหลายเนาะ ตุ๊ลุงก็หยิบเอาอันหนังสือตี้เปิ้นเขียนหลิ่นๆ นี่นะ ของเมตตาบารมีธรรมหลวงปอตุ๊ลุงวัดเน่อ ต้านพระครูพิทักษ์ธรรมากรเนี่ย เปิ้นแจกหนังสือไว้ ก็เป๋นเรื่องตี้น่าตี้ว่าเฮาฟังแล้วก็สุมาเน่อ อู้กับเรื่องขี้นะ ขี้หลังต่างๆ มันมีหลายขี้ ศรัทธาลองฟังบ่เน่อ ปุโต มีเป๋น 30 ปู้นน่ะ เกยเอามาว่าแล้วกำนึ่งก็แหเนาะ กั๋นว่าแล้วได้ยินแล้วก็ฟังซ้ำนำเน่อ ศรัทธาเน่อ อันนี้นี่ เฮาลองเอามาว่าผ่อนะ มันจะมีหยังพ่องตุ๊ลุง ขี้หลิ่น ขี้ลัก ขี้โลภ ขี้หลอก ขี้ลับ ขี้ลบ เอี้ย ขี้หลง ขี้ลืม ขี้ลุ่ม ขี้เหล้า โอ้โธ่ ไอ้อื้อ ขี้อู้ ขี้ฉก ขี้โกง ขี้ส่อ ขี้แอ่ว ขี้วอก สุมาเน่อ ขี้ติ ขี้ว่า ขี้จิ ขี้จูด ดู ขี้ฝิ่น ขี้ยา ขี้จุ ขี้จ่ม ขี้แจ๋ง ขี้ด่า มันจะมีกำอธิบายนะโลมเน่อ ขี้เมา นี่ แล้วก็ยังมีหยังหลายแถมอยู่เน่อ ขี้ค้าน นี่ ขี้โขด ขี้อ้าง ขี้อวด ขี้อ่อน ขี้โอ ขี้ยืม ขี้ขอ ดู โอ้ หลายนะโลมเน่อ ขี้หมู่นี้นะ ตังต้านพระครูเปิ้นว่า ขี้ตังหลายนี่ มานึกผ่อแล้วนี่ก็บ่ใค่ดีนะ ขี้ตังหลายต่างๆ นี่เนาะ นะ มีหลายๆ อย่าง ทุกอย่างตี้กล่าวมานี่ เป๋นขี้ตี้บ่ดีตังนั้นว่ะ นะ ขี้ตี้บางอย่างนี่ปอตี้จะแก้ไขได้เน่อ แต่บางอย่างก็บ่สามารถตี้จะแก้ไขได้ เช่นว่า อ่ะ ขี้ตี้นึ่ง ขี้เล่น แน่ ขี้เล่นนี่นะ มีสองลักษณะเน่อ คือขี้เล่น เล่นก๋านพนันนึ่ง แล้วก็เล่นตลกคะนอง อู้เล่น ทำเล่นเป๋นต้นเนาะ แน่ ก๋านขี้ก๋านพนันนี่นักแก่เหมือนกั๋นนะโลมเน่อ ขี้ก๋านพนันนี่เปิ้นว่าก็ปอตี้จะมีตางแก้ไขได้อยู่ เมื่อเล่นแล้วเฮาได้คำนึงเถิงโต้ษ แล้วก็ประสบกับความหายนะอี้นะ ของตนเองก็จะสามารถตี้จะลดละเลิกไปได้นะ กำนี้หาเถิงเล่นทำซ้ำแล้วบ่เฮ้ยนะ เยียะก๋านนี่หัวดำหัวแดงนี่เอามาหม่อมแจ้เข้าไปในตี้บ่อนนะหมดเนี่ยนะ เล่นทำซ้ำแล้ว เฮ้อ เถิงวันตี้ 1 ก็เอาอยู่ อันนี้เป๋นก๋านเล่นก๋านพนันนะศรัทธาเนาะ ก๋านพนันนี่บ่ดีสักอย่างอะ ตุ๊ลุงทองเปิ้นว่าดู ก็ต้องหื้อเล่นได้นี่ มีอย่างเดียวน่ะ คือโกง วงก๋านพนันนี่มันจะมีก๋านโกงกั๋นนะโลมเน่อ นะ เฮามองอำแหมดีนะ โอ้ เอามาก้ำฮังก้ำมีเขานั่นน่ะเนาะ เอาข้อตี้สองนะ เล่นตลกคะนองนี่ก็เป๋นนิสัยของคนบางคนตี้ซึ่งมีอันปกติร่าเริงอะนะ คือเป๋นคนบ่เขต บ่ถือเป๋นจริงเป๋นจังในเรื่องนั้นๆ อุปนิสัยก็ชอบตลกคะนองไปอั้นน่ะนะ บ่มีความตุ๊กข์อยู่ในใจ๋ ก็บ่ค่อยจะมีโต้ษหยังนักนะ แล้วก็หากว่าผู้อื่นเข้าใจ๋เปิ้นนี่นะเนาะ มันขี้เล่นขี้ตลก เอาข้อตี้สอง ขี้ลักขโมยนี่ในเน็ตเน่อศรัทธานี่ ขี้ลักขโมยนี่มันใค่ดีนะ เน็ตตี้ตั้งมันดีปู้นน่ะ ขี้ลักขี้ขโมยมันหนึ่งในศีลห้าเนาะ เอ๊ะ ขี้ลักนี่หยังเนี่ย มุสาก้า บ่ใจ้ก้า ฮะ ข้อใด ฮะ เด็กหญิงอ้วนตอบสิ ขี้ลักเนี่ยอยู่ในข้อใด ขี้ลัก ขี้ขโมย ขี้ประเภทนี้อันตรายศรัทธา อันตรายอย่างใด มีโต้ษเถิงติดคอกติดตารางเน่อ นะ มันใจ้ลักดู มันติดมือเฮามาบ่ได้นี่ มันเถียงเมื่อคืนน่ะแหละ เอาของกลางอะมันกำไว้แล้ว หากเป๋นปกตินิสัย บ่สามารถจะเลิกได้นะ มันเป๋นนิสัย มันขี้แม็ด กำว่าแม็ดนี่เข้าใจ๋หลวง แม็ดนี่มันก็คือว่าลักเอา ลักแม็ดเอามาเนี่ย นับเป๋นอันตรายอย่างยิ่ง แต่หากว่าบ่ใจ้อุปนิสัย หรือว่าเรียกว่าสันดานเดิมเนาะ มีเหตุหรือว่ามีความจ๋ำเป๋น หรือว่าพรรคพวกเปิ้นลากไปอะ ไปบ่ะ เฮาไปขโมยบ้านหลังนั้นบ่ะ เศรษฐีเนี่ยนะ ก็สามารถตี้จะแก้ไขได้ คือว่าใจ๋เปิ้นไปตางขโมย แต่ว่าพรรคพวกลากไปอะ ไปตวยกั๋นบ่ะ เป๋นกู้กั๋นเนี่ย จ๋ำเป๋นจ๋ำใจ๋ต้องไปเนี่ยเนาะ อันนี้เรื่องขี้ขโมย ขี้ลักขี้ขโมยนะ ขโมยข้าว ขโมยของ เดี๋ยวนี้ขโมยขโจรนักเน่อหลวงเน่อ มีหยังเฮหยังหายไปเอาไว้เฮเน่อ เพราะว่าบ้านก๋านเมืองยากนะ เข้าของเงินคำหายเข็มก็ระมัดระวัง ยิ่งว่าเปิ้นมาขายโคกา ขายโคแปะอี้นะ ไปมาเจอ ไปเอานะหลวงเน่อ ว่ายุคนี้สมัยนี้นะ อันนั้นแม่อุ๊ย แม่หลวง แม่หลวง อันเนี่ย อันหลานเอาอันสบู่มาขายหอมละ ลองดมเอาละนะ ดมสูดก็เดี๋ยวได้ยุบยับดูฮะ นะ สลบไปเลยนะ มันมียาสลบลูก ต๋อนนั้นมันก็ยกเอาอะกะ อ่ะ ต่อไปข้อตี้สาม ขี้โลภเน่อ อันนี้ก็นักแก่เหมือนกั๋นเน่อ ขี้โลภนี่นะ ขี้โลภนี่เป๋นขี้ประจ๋ำสันดาน เป๋นนิสัย หรือว่านิสัยเน่อ ของผู้ตี้เหนียวแน่นแน่นหนาด้วยกิเลสนะ เนี่ย คือมีตัณหาความอยากเป๋นปกติ เถิงจะเป๋นคนร่ำรวยเงินทองก็ต๋าม ก็เลิกบ่ได้ มันเป๋นอุปนิสัยสันดานมันมาอย่างอั้นนะ แม้ว่าจะเลิกก็บ่ได้ เฮาต้องหมั่นอบรม นี่ หมั่นอบรมบ่อยๆ หมั่นเข้าวัดเข้าวา เถิงจะดีนะเนาะ ขี้โลภนี่ โลภต๋าจั่งนี่บ่ดีดอกซะนะ บางพ่องก็โลภคันนา โลภแตนา โลภตี้ โลภหุน โลภเข้าของเงินคำเปิ้นนี่นะ มันใค่ดี โลภตี้โลภตางนี่ก็บ่ได้นะ เอา ต่อไปขี้หลอก ข้อตี้สี่เน่อ ขี้หลอกนะ ขี้หลอกนี่ก็หมายเถิง หาความจริงบ่มีสำหรับขี้ประเภทนี้เน่อ มันหลอกลวงตุ้มตุ๋นเปิ้นน่ะ หลอกหื้อเขาดีใจ๋ หลอกหื้อเขาเสียใจ๋ หลอกหื้อเขาเจื้อเนี่ย หลอกหื้อเขาเจื้อ จ๋นว่าเปิ้นเสียใจ๋ก็ได้ หรือว่าดีใจ๋ก็ได้ เข้าลักษณะนี้ว่าพูดเท็จนะ ชอบต้มตุ๋น อันนี้ก็ 18 มงกุฎก้า เนาะ เช่นว่าเป๋นอันตรายเช่นกั๋น นี่ ขี้เล่นชนิดนี้เป๋นอันตรายเหมือนกั๋นเน่อ เนาะ อ่ะ ต่อไปขี้ลับ นี่ มันนี่ขี้ลับแต๊ๆ ขี้ลับในห้องใก้อะ ข้อตี้ห้านี่ขี้ลับเน่อ ศรัทธา ขี้ลับในภาษาธรรมะเปิ้นเรียกว่า ถูกนิวรณ์ คือถีนมิทธะครอบงำเน่อ มีนิสัยอันเป๋นนิสัยของแต่ละคนนะ ซึ่งบางคนนั้นก็อาจจะบ่มีนะ ตี้ขี้ลับนี่นะ บางคนก็มันง่วงเหงาหาวนอน มีสาเหตุหลายประก๋านเหมือนกั๋นเน่อ อันตี้ง่วงเหงาหาวนอนนี่นะ ว่าเปิ้นว่าตั๋ว บางคนกิ๋นแล้ว เนี่ย กิ๋นข้าวต๊องอิ่มแล้วไอ้น่ะ โอ้ ท้องอืดนะ ก็ทำหื้อเหงาหลับอี้ก็มีว่ะ เนี่ย ก็เหงาหลับ ดังตี้เปิ้นกล่าวไว้ว่า หนังท้องตึง หนังตาก็หย่อนเนี่ย ก็ม้อยหลับไป บางคนนั้นก็ไปทำก๋านทำงาน ดึกๆ ดื่นๆ เนี่ยก็หันใจ๋เปิ้นว่าเปิ้นกะเมื่อคืนเนี่ย มันก็ง่วงเหงาหาวนอนกั๋น ก็ทำหื้อเกิดความง่วงเหงาหาวนอน เป๋นกิเลสอีกประเภทนึ่งเน่อ เนี่ย เปิ้นว่านะ อันนี้ขี้ลับ ขี้ลับเนี่ยเปิ้นบ่หื้อทำก๋านหยังตี้เป๋นจักรกลหยังต่างๆ นะ ไปเลื่อยไม้ก้ำหยังก็ดีบ่ได้ อันตรายนะ เดี๋ยวนิ้วมือปุดนะ เนาะ ขับรถนี่เปิ้นจะบ่หื้อขับ ง่วงหลับอย่าขับ บ่ใจ้ประมาณนะ เปิ้นว่าคือว่าง่วงหลับ ง่วงให้หลับนะ จอดเนี่ย จอดรถหื้อหลับไว้ก่อน ก่อนตี้จะเป๋นอันตราย ถ้าจอดรถก็ไปจอดตี้ปั๊มน้ำมันก้า ตี้โฮงพักก้าเนี่ย ไปจอดไปเลยก็บ่ได้เนาะ ต่อไปข้อตี้หก ลงเฮ้ย ขี้หลบนี่ นี่ ขี้หลบ อันนี้หลบก๋านหลบงานนั่นแหละ อันนี้มันจะมาหลอมแหลมเปิ้นว่า มันนี่มากะจับกัน เวลาเปิ้นเลี้ยงข้าวก็มา เอ้ย ไอ้สมคะเน ก็เวลาเปิ้นเยียะก๋านก็หายหัวไปน่ะ มันมาขี้หลบ อันเรียกว่า ลบหนี้ลบสินปองก้า ลบอาญาแผ่นดิน ลบก๋านสวดมนต์ทำวัตรนี่ มันจะมีโลเนาะ ละอ่อนเนี่ย เมื่อก่อนมันพระหลายเนาะ อันหมอมันมาเนี่ย มันตึงมาปู๊น มันตะมาก็หิมเปิ้นวันตา ขี่ลบสวดมนต์นี่นะ ลบโฮงหำโฮงเฮน หมายถึงขาดความฮับผิดชอบเนาะ อันนี้นะ เปิ้นว่าไม่มีความมั่นใจ ไม่มีความเชื่อมั่นในตนเองว่ะ เนี่ย ขี่ลบนี่บ่ดีเนาะ หมายความว่า เปิ้นมีก๋านมีงานก็ไป เวลาหยังก็เปิ้นใจ๊ก็ง่ายอะเนาะ ต่อไปข้อตี้เจ็ด ขี้หลง แน่ ขี้หลงนี่เป๋นลักษณะของก๋านขาดศรัทธาความเจื้อ ประเภทนี้มักจะถูกหลอกเอาง่ายๆ ปุ้นฮะ โอ้ ก็มึงเขายังไปผ่อเปิ้นขูด ก็ปี๋กล้วยออก อัน 100 หวีอะนะ ก็ไปอันนี้ ไปไหว้อันนี้ ปุ้นน่ะ ครูบาน้อยเกิดปุ้น ไปละ ปัดปั่นกั๋นไปอันนี้นะ อันนี้ประเภทนี้ว่าถูกหลอกเอาง่ายๆ เนาะ นะ อ้าว ต่อไปข้อตี้แปดนะ ขี้ลืม ขี้ลืมนี่มันว่าเปิ้นว่าตั๋ว มันขี้ลืมนะ เดี๋ยวตุ๊ลุงลุกจากปุ้นนะ ห้องใหม่ปุ้นนะ จะมาสถานีปุ้นนะ กึ๊ดปุ้นได้ละ ได้มาเถิงปี้ลืมไปอะ ลืมแล้วยังปิ๊กไปต่อตั้งหลักได้ใหม่ มาใหม่ อันขี้ลืมนี่มันตึงลืมนะ ศรัทธาญาติโยมตังหลาย ถ้าเต๋อเปิ้นมาถามว่า ตุ๊ลุง ฉันข้าวกับหยังวะเนี่ย กึ๊ดจัดมื่นเหมือนกั๋นเนาะ กึ๊ดจัดมื่นน่ะ เอ๊ะ กะเดี่ยวกั๋นนะ อู้ไปจัดมื่นกะเดี่ยว เออ กึ๊ดจะได้ละนะ จอพักปังเนี่ย ขี้ลืม มักจะเกิดขึ้นกับผู้สูงวัย สว เนาะ ซึ่งจะเป๋นธรรมดา คนแก่ก็บ่ค่อยจะมีสติสัมปชัญญะนะ หลงๆ ลืมๆ นะ สมองเสื่อมไปพ่องก้า อัลไซเมอร์ก็อย่าง มันตึงจะขี้ลืม มันก็สัจธรรมนะโลงเนาะ มันตึงจะลืมพ่องนะ ก็ไปต๋ามสัจธรรม ข้อตี้เก้า โอ้ย 30 ปลาย มันเต้นแล้วเฮ้ยกะ ขี้ลม นี่ ขี้ลมนี่ไป ปี้จะคือ เป๋นลักษณะของคนตี้ชอบอู้บ่ตรงกับความเป๋นจริง เนี่ย ขี้ลมบ่ะ นะ ไอ้ขี้ลมหลง เออ สามคุได้เปิกมันเด้ยเว้ยอะ อันนี้เข้าใจ๋อะหลง กำว่าสามคุได้ สามคุ ฮู้จักคุ เออ คุตี้เปิ้นตี๋เข่านะหลง สามคุได้เปิกมันเด้ย หมายความว่ามันนักโดยปริมาณ แต่มันมีความจริงนะ อู้ปิ้นป้อนโมหกปกลมไปเลยๆ ขี้ลมนะ ปวดท้มว่าเนี่ยเนาะ สมมุตินะ ก็ไปเลี้ยงควายอะ เอ๊ะ อย่างใดไหนเนี่ย ก็ต๋ายังมืดๆ มัวๆ ไว้ ปุตโต ไปซ้ำผ่อต๋าเนี่ย ปุตโต เหลือผักเดียวอะเนี่ย ปุตโต ปิ๊กไปผ่อเนี่ย เปิ้นว่าหนามไผ่ก้องนะ อันหอยหั้นเนี่ย แผบหั้นหยาบ หยาบๆ ขี้ลมได้ เออ อย่างลุงทอง ตุ๊ลุงทองเมื่อก่อน อัน หมาเนี่ยมันโศก มันโศก อัน เอาหัวไปต๋ำถูกอัน เอาหัวไปต๋ำถูกตอนะ มันไล่ปู่พราหมณ์เนาะ ลูกสดออกมาสี่ตั๋ว มันตึงผ่อลูกผ่อเต้า เอาต๋าหน้าเป๋นไปติ๊กๆ อะ ลูกมันน่ะสี่ตั๋วแล้ว ปุตโต ต๋าเยี่ยมแตก เห่าตวยแม่มันงองๆ แงงๆ ขี้ลมเสี้ยงเตี้ยเนาะ ก็ลูกมันในต๋าเยี่ยมแตกเดี๋ยวนี้เนาะ เอา บางทีมันมานเนาะ หมาแม่นั่นน่ะ อันไล่ปู่พราหมณ์ เอาหัวไปต๋ำถูกตอเนี่ย มันลูกสดออกมาสี่ตั๋ว มันตึงผ่อลูกผ่อเต้า เอาต๋าหน้าเป๋นไปเตื้อๆ โศก พันธุ์มันโศกหรอ ลูกมันก็เหมือนกั๋นว่า ปุตโต ลูกมันก็เจื้อแม่ก็ว่าออกจากต๊องแม่มาแล้ว ปุตโต ต๋าเยี่ยมเต้นแตกเนี่ย เห่าตวยแม่มัน ปุตโต เป๋นหลุบ สุมาเนี่ย อันนี้ตังนอกมา เอาต่อไปนะ ขี้ลม ขี้ลมในลักษณะตี้ว่าอู้จ๋าไม่ตรงกับความเป็นจริงอะ เป๋นเรื่องเสแสร้งแกล้งแต่งเอา จัดอยู่ในประเภทพูดเพ้อเจ้อ หาสาระไม่ได้ นี่ สะนะ เนาะ ไปขี้ลมนะลองเนาะ ข้อตี้ 10 ขี้เหล้า ปุตโต ไอ้เอื้อ เจอแล้วเว้ย นานเอ้ย เจอแล้ว ขี้เหล้าในประเภทนี้เป๋นคน ประเภทนี้เป๋นผู้ตี้ฮู้จักกั๋นทั่วไป บางคนนะ เสผู้เสคน เสสติ เสจีวิต เสก๋านเสงานนะ มีตางเลือกได้ มีตางเลือกได้ อยู่ตี้ก๋านตัดสินใจ๋ นี่ มันมีเปิดเลอะเปิดเต๋อนะ ศรัทธาญาติโยมตังหลาย มันจะว่านะ เปิ้นขี้เหล้าเนี่ย เปิ้นเลิกได้ เลิกได้แล้วเปิ้นมาโบสถ์อะ ดู แต่เปิ้นกว่าเปิ้นจะยอมรับ เปิ้นก็ทำใจ๋ขนาดนะ มาโบสถ์แล้ว มีหันลายตี้อย่างตุ๊ลุงว่านะ เปิ้นบวชแล้วเปิ้นบ่สิกอะ เปิ้นบวชธรรมกายแล้วเปิ้นบวชแล้วบ่สิกอะ พอดีก็ อันอยู่ไปอยู่ไป เปิ้นขึ้นว่าวัดตังปู๊นเปิ้นขาดนี่กะ ขาดตุ๊ลุง เปิ้นก็เอาตุ๊เจ้าต๋นนี้ไปกะ ก่อนๆ ไปขี้เหล้าหลวงเก่าโล เอาไปอยู่ ปุโธ่ นะ มันน่ะ มันกึ๊ดมันสร้าง ศรัทธา เปิ้นแป๋งธาตุว่ะ เปิ้นแป๋งธาตุนี่ แล้วไปปิ่นเกล้าปิ่นก๊านหั้นนะ เปิ้นก็เยียะว่ามีบารมีโวยนะ ก็จะกึ๊ดธาตุ เปิ้นมาฮอมกั๋นโลๆ แป๋งหยังก็แล้วโวยว่ะ เนี่ย มันเป๋นอย่างอี้โด เปิ้นว่าคนล้มอย่าข้ามนะ ขี้เหล้านี่เปิ้นก็ฟื้นตั๋วได้เหมือนกั๋นเน่อ นะ แล้วเปิ้นมีกำกลอน ลุงหนานเนี่ยเขียนมาหื้อตุ๊ลุง ลืมมาแล้วก้า อันสุราเมรัยใช่น้ำเปล่า อย่ามัวเมาดื่มเล่นเช่นน้ำฝน ไม่ว่าเหล้าหรือเบียร์พาเสียคน ประสบผลกับความชั่วมัวหมองใจ เนี่ย หมดนะ หมดค่าเหล้าเท่าไรไม่เคยหวั่น รอถึงวันชีพดับเพราะตับแข็ง หากวันไหนไม่ได้กินแทบสิ้นแรง คอทองแดงอย่างฉันรอวันตาย เนี่ย มันอย่างอี้นะ ศรัทธาญาติโยม ใผเลิกได้ก็เลิกไปเนาะ แต่บางพ่องเปิ้นกิ๋นเป๋นยากระใสนะเนาะ คันได้กิ๋นไอ้อื้อหน่อย มันกิ๋นข้าวบ่ล้ำแม่ตุ๊ ฆ่าแม่น้ำลายให้หน่อยนึ่ง เปิ้นว่ามีโต้ษหกอย่างในธรรมนะ ในหนังสือนักธรรมเปิ้นว่า อันสุราเมรัยภัยเสพติด พาชีวิตมืดมนจนฉิบหาย หนึ่ง สินทรัพย์ของตนนั้นพลันวอดวาย สอง อาจตายด้วยทะเลาะเพราะความเมา สาม เจ็บป่วยด้วยโรคาพยาธิ สี่ ถูกตำหนินินทาพาอับเฉา เนี่ย ห้า หน้าด้านหนักหนาเวลาเมา หก โง่เขลาปัญญาหดหมดสิ้นเอ่ย ดู ปัญญาหดไปหดไปเองอะ ศรัทธา เนาะ แต่เปิ้นเลิกได้ก็ดีเนาะ ถ้าเปิ้นเลิกได้ก็ดี ก็จะเป๋นแก้วเป๋นคูณมา ถ้ากิ๋นต่อไปนี่ก็นึ่งก็เสียทรัพย์อยู่แล้วนะ มันแปงเนาะ กิ๋นไปมันแปง แล้วก็บั่นทอนสุขภาพร่างกายเฮาไป ฉะนั้นก็เลิกได้ก็เลิกไป ลำพ่องนี่นะ โอ้ เข้าพรรษาปุ๊บ ตึ้มแต๊ต่องเลยนะ โอ้ ดีแต๊ๆ ออกพรรษาแล้วไหทำนี่ ทำนี่นี่ เข้าพรรษานี่ไหเต็มตี้เนาะ ออกพรรษาทำ 9 เดือนนี่ยัง เอ้า แถมหลายอยู่เนาะลุงเนาะ ข้อตี้ 11 ข้อตี้ 11 นะ ขี้อู้ แน่ ชอบคุยโว้ ชอบคุยโม้โว้ลม อู้ตึงเรื่องจริงแล้วก็เรื่องตี้บ่จริงนะ เป๋นลักษณะของคนบางคน บางคนก็เป๋นอันโอทภัยนะ ได้เหมือนกั๋นนะ โอทภัยก็หมายความว่าปากไปอู้ไปแล้วก็เป๋นภัยกับปากเองอะเนาะ ปากพาจนเนาะ อ้าว ต่อไปข้อตี้ 12 ขี้ฉ้อขี้โกง ประเภทนี้อันตรายเนาะ ขี้ฉ้อขี้โกงนี่นะ อันตรายอย่างยิ่ง ประเภทชาติบ้านเมืองเดือดร้อนวุ่นวาย ขี้ประเภทนี้ ภาษาทั่วไปเปิ้นเรียกว่าคอร์รัปชันนี่หว่า เนาะ เออ เอาคอร์รัปชัน ขี้ฉ้อขี้โกงเปิ้นนี่นะ ต่อไปข้อตี้ 14 ลุงเอ้ย หลับไปแล้วก้า ข้อตี้ 14 เมืองฝางก็ฟังอยู่เนาะ เมืองลี้ เมืองลี้ก็ฟังอยู่นะ มึนๆ เนี่ย เดี๋ยวมาแมนมาหื้อเตอเนี่ย เปิ้นหื้อมาเป๋นเปิ้นนี่ มาแตนเปิ้น เออ ฟ้าฮ้องกะลึ่งกะลึ่งนำเจ้านั้น นึกว่า เออ มันได้จัดรายก๋านได้ไงเนาะ วิทยุตังไฟ ตังงานบ้าน ตังจอมตองนี่ก็ดักไปกำนึ่งแล้วเจ้านะ ดักไปกำ เดี๋ยวนี้ดังละเนาะ ข้อตี้ 14 ขี้ส่อเนาะ ขี้ส่อนี่ก็หมายเถิงประจบสอพลอ นี่ คนขี้ประจบสอพลอ ยุให้ตำ ยุให้รำ ตำให้รั่ว นี่ ก็เป๋นอันตรายเช่นกั๋น สร้างความแตกแยกสามัคคี นี่ ก็คือขี้ประเภทนี้แหละนะ อันนี้สร้างความแตกแยกในขี้ส่อนี่นะ ไปส่อหื้ออันคนนั้นน่ะ ไปอู้ส่อหื้อคนนั้นเนี่ย คือไปเป่าไปบอกหื้อเปิ้นนี่กะ ไปอู้ส่อเปิ้น บ่เป๋นความจริงอันเนี่ย ไปส่อแล้วก็คนตี้เปิ้นฟังแล้วก็นึกว่าเป๋นความจริงเนี่ย ก็เกิดอันตราย สร้างความแตกแยกเนาะ ชนิดนี้นะ บ่ค่อยดีสักเต้าใดเนาะ ข้อตี้ 15 โด ลุงเอ้ย ก่ำลังได้กึ่งนะ ข้อตี้ 15 นี่ก็ขี้แอ๋ว โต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  ชีพจรลงเท้า เป๋นนิสัยของคนตี้ชอบอยู่กับตี้บ่ได้นะ เดี๋ยวก็ไปโน่น เดี๋ยวก็ไปนี่ ภาษาโหราศาสตร์เรียกว่า เขาตกฤกษ์เทวดาจร ก็มันแอ่วใดก็ดี แอ่วใดแอ่วดีก็แอ่วไป ศรัทธาญาติโยมตังหลาย แต่ยิ่งบ่าเดี่ยวนี้ไปแอ่วตี้คนหนาแน่นเนาะ นะ เฮาไปไหนก็ ไปกาดไปลีก็ซื้อข้าวซื้อของแล้วก็ฟ้าวปิ๊กเนาะ แม่บ้านเนาะ ป้อบ้าน ฟ้าวไปฟ้าวปิ๊ก โอ้ เปิ้นปิดกาดไปจะหลายก้าเนาะ แต่ว่าดีลำเดี๋ยวนี้ก็ฟื้นโตขึ้นมาละ ตังเฮาและตังเปิ้นนี่เปิ้นโธ่ เปิ้นเปิดกั๋นหมดละ กาดก้ามหยังก้านี่นะ ขี้แอ๋ว หวานผ่านบรรดา ต่อไปข้อตี้ 16 นี่ขี้วอกเนาะ สุมาเนาะลูกเนาะ คนขี้วอกนี่ ปุดไปเจอมานะ ปุดวอกนี่จอดแอ๋วแล้วนั่นนี่ มันขี้วอกนี่คือว่า เป๋นลักษณะตี้ว่าหน้าไหว้หลังหลอก เนี่ย หน้าไหว้หลังหลอก ขี้อู้ปลอกปลิ้น นะ หาตี้จ๋ำ หาตี้สะตี้สำบ่ได้ ตี้เกาะตี้กำบ่ได้ เหมือนลิงอย่างใดก็อย่างนั้นว่าดู นะ ขี้วอกนี่นะ เฮาก็อัน บ่ดีก็จะไปคบให้ ต่อไปข้อตี้ 17 ขี้ติขี้ว่า อันนี้นี่ช่างติเปิ้นมีดอกเนาะ เปิ้นแป๋งพระเจ้าจัดเหมาะนี่ไปติเปิ้นนี่เนาะ อันนี้เปิ้นปั้นพระเจ้าจัดงามแล้ว โอ้ มีตี้เตี้ยมาแล้ว เอา ลองเอาไป เอา เจิญไอ้หมอ ไอ้ช่างติมาลอน่ะ ช่างติมาก็มาผ่อเนาะ ผ่อเล็บไปเล็บมา พุทธลักษณะก็งามดีเนาะ เปิ้นว่านะ พุทธศิลป์งาม งาม งาม เองอะ แต่ไอ้นี่ ปุถุกว่าแต่นี่เขาหูตั้งแล้วนี่ แต้มหยัง แต้มหยัง มันปากบ่ได้ ก้านมาอยู่อะ เออ ขี้ตินี่นะ ก้านมาอยู่ ขี้ติขี้ว่านี่เป๋นลักษณะนะ ชอบตำหนิติเตียน ชอบตำหนิติเตียน เล่าหน้าจ๋าขวัญเปิ้นคนนั้นอย่างอั้น คนนี้อย่างอี้ จาวบ้านคนนั้นอย่างอั้น เล่าเข้า เล่าเข้า มีใผเล่า เล่าโผ เล่าเมตั๋วเก่า มีนะเนาะ เออ เล่าไป นี่ อันนี้คนนี่ขี้ชอบตำหนิ ขี้ติ ขี้ตวาย ขี้ว่า หยังหันหยังก็ติหมด หันหยังก็ชอบวิพากษ์วิจารณ์ ภาษาธรรมะเปิ้นเรียกว่านินทา นี่ นินทา แต่ว่าทุกคนนะก็จะต้องประสบพบเจอเหมือนกั๋นหมด กำว่านินทานะ ดังกำตี้บาลีตี้เปิ้นกล่าวรับรองไว้ว่า นัตถิโลเกอนินทิโต คนตี้บ่ถูกนินทานี่บ่มีในโลกเนาะ เนาะ แม้แต่พระพุทธเจ้าก็ยังถูกนินทานะ เหมือนกั๋นหมด ศรัทธาญาติโยม มาตึงติฉินนินทา มาตึงเมเนาะ เปิ้นเรียกว่าโลกธรรมแปดนะ ติฉินนินทาเนี่ยนะ มีลาภก็เสื่อมลาภ มียศก็เสื่อมยศนะ มีสรรเสริญก็มีนินทา มีสุขก็มีตุ๊กข์ นี่มันมาตวยกั๋นเนาะ เป๋นธรรมกู้กับโลก สรรเสริญนำไป บางคนก็มันจะมาสรรเสริญเฮา ยกยอต่อฝ่ายเฮาเนาะ เป๋นสรรเสริญ โอ้ ดีอย่างอั้นดีอย่างนี้ เฮาก็ดีใจ๋เนี่ย เป๋นอย่างนี้เนาะ ก็เรียกว่ามันมาติเฮา เออ ใจ๋เฮาก็ตกลงไปเนี่ย มันเป๋นอย่างนี้เนาะ กำสรรเสริญนินทานี่ก็มีเหมือนกั๋นนะ มีผลเหมือนกั๋นเนาะ แต่บางคนเนี่ยหูหนักๆ ไว้ มันต้องไปฟังนี่นะ ต้องไปฟังกำติเตียนนินทา อย่างตุ๊ลุงเล่าเรื่องกบ กบต๋าบอดหูโหนก เป๋นใบ้มันต่างหากอะนะ เปิ้นแข่งขันนะ กบตั๋วใดมันจะขึ้นไปได้หั้น ขึ้นเถิงป๋ายยอดปู้นนี่นะ หมู่นั้นขึ้นก็ตก หมู่นั้นขึ้นก็ตก เปิ้นเซไหนก็เซบ่ขึ้น กบตั๋วนึ่งขึ้นไปเถิงป๋าย เปิ้นเซกั๋นมันก็บ่ได้ยิน เป๋นว่ามันเป๋นกบใบ้ หูก็บ่ได้ยิน เป๋นใบ้มันต่างหาก อันนี้หมายความว่า มันเจอหมั่นในตั๋วเก่ามัน บ่ต้องเจอคนเซละ มันจะเซไปจะหื้อหัวอี้นะ เจอหมั่นในตั๋วเก่าของมันเนี่ย เหมือนกับเนี่ย คนติฉินนินทาเนี่ยนะ คนเปิ้นติเฮาเนี่ย เปิ้นก็ติตางดี เปิ้นก็ติตางถูก ตักเตือนนี่นะเนาะ แต่ว่าคนติหื้อได้ใก้หื้อเซอี้ก็มีนะ ศรัทธาเนาะ เอา ผ่านไป ต่อไปข้อตี้ 18 ขี้จิ๊ขี้จูด อยู่ไหนมันเป๋นสุขบ่า ขี้จิ๊ขี้จูดหื้อเปิ้นสะดุ้งนี่นะ นี่เป๋นลักษณะของคนตี้อยู่บ่เป๋นสุข จ๋ำจิ๊ จ๋ำ แปลว่าจ๋ำนี่จิ๊หั้นนี่นะ จิ๊จิ๊จูดจูดด้วยกะ ชอบยุแยงตะแคงลัว โอ้ อันนี้ก็เหมือนก่อไฟ เหมือนก่อเจื้อเพลิงเจื้อไฟ โอ้ นี่ก็บ่ดีเหมือนกั๋นเน่อ บ่ใค่ดีเหมือนกั๋นเน่อ จี้จูดปอนี่นะ ยุให้ลำตำให้รั่วนะ ต่อไป ต่อไปข้อตี้ 19 ลุงเอ้ย โอ้ เวลาเหลือหลายอยู่เน่อ ปุโธ่ เวลาเหลือจัดหลายละลุงเอ้ย กั๋นจบนี่เดี๋ยวจะมาว่านะ บ่ได้ตั้งตั๋วนะ ข้อตี้ 19 ขี้ฝิ่นขี้ยา เอาแล้ว ปุโธ่ ประเภทนี้เป๋นอันตรายมากๆ สังคมประเทศชาติ เดือดร้อนก็คนประเภทนี้อี้นะ ขี้ฝิ่นขี้ยาเนาะ อ้าว ต่อไป ข้อตี้ 20 ขี้จุ ขี้จุมาน้อยขึ้นดอยอี้นะเนาะ จุเปิ้น จุเปิ้นหื้อเสียเบ้ยเสียของ ขี้จุนี่ มุสาแล้วเนาะ ขี้จุ หนึ่งในข้อห้าเนาะ ข้อมุสา ขี้จุ จุเปิ้น จุเปิ้นตกเบ้ยเสียของเนี่ยนะ หมายถึงมีนิสัยอู้บ่ตรงกับความเป๋นจริง โกหกปดเท็จ เช่น หันก็ว่าบ่หัน ฮู้ก็บอกว่าบ่ฮู้เนี่ยนะ อย่างอี้เป๋นต้นเนาะ ขี้จุเปิ้น อันนี้เป๋นข้อตี้ 20 ต่อไปก็เป๋นข้อตี้ 21 เนาะ ศรัทธา ใก้ความจริงจะจบแล้วนะ ใก้ความจริงจะจบแล้ว ข้อตี้ 21 ขี้จุ่ม ขี้แจง ขี้ด่า ปุโธ่ อันนี้นี่มันตึงมีเหมือนกั๋นหมดอะเนาะ ว่าเปิ้นว่าตั๋ว ตุ๊ลุงเอาเขาจุ่มหื้อตั๋วเก่าอะ แจงหื้อตั๋วเก่า โอ้ แจงนี่มันแจงอะ จุ่มหื้อตั๋วเก่า ก็มันยังมาขี้ลืมจี้ เอาแต่ในแว่นต๋าก้างอยู่หน้าผากนี่ มันซอหาในปุโธ่หน้าปอใบ้ เออ เป๋นว่าก้างอยู่หน้าผากเนี่ย มันจึงมีโดเนาะ ขี้จุ่ม ขี้แจง ขี้ด่า อันนี้คนประเภทนี้ มักจะเกิดขึ้นกับคนตี้สูงวัย สว แถมแล้ว ประจ๋ำจิต เพราะจิตใจ๋ไม่ปล่อยวาง ปล่อยวางหื้อพ่องเน่อลุงเน่อ ปล่อยวางหื้อพ่อง พ่องก็ โอ้ย เป๋นตุ๊กข์ คนเฒ่าเฮานะ ป้อหลวงแม่หลวง ป้อหม่อนแม่หม่อนเนี่ย มันเป๋นห่วงลูกหลานน่ะ เออ ซำเตอก็ป้อแม่ก็ต๋ามเต๊อะ ลูกหลานเนี่ยไปแอ่วตี้ไหนมา เยี่ยมฮู้จักปิ๊กจักปอก ไปก๋านไปงานปอเดิน ลูกเต้าของเปิ้นก็มากั๋นหมดอะ ลูกเฮาเยี่ยมมาต๋ามเดี่ยว ปุโธ่ มรณะหกเกิดในใจ๋แล้วโด ตึงเป๋นหลับเป๋นนอน เออ เวลาว่า อันลูกเปิ้นมาปุ๊บเนี่ย จึงจะได้หลับเข้านอน ได้ยินเสียงรถเครื่องลูกเข้ามาก็ดีใจ๋อะ เนี่ย แล้วเดี๋ยวก็ขี้จุ่ม ขี้แจง ขี้ด่า หื้อลูกหื้อเต้า อันจุ่มแจงหื้อลูกหื้อเต้า อี้ก็บ่ดีเหมือนกั๋น เนี่ย มันจะเกิดขึ้นกับคนสูงวัย ต่อไปข้อตี้ 22 ละลุงเอ้ย ขี้เมา ขี้เมานี่เป๋นอย่างใดลุง ภาษาธรรมะเปิ้นเรียกว่าอวิชชา เนี่ย ความหลงนะ ความหลงหมายถึงความบ่ฮู้ต๋ามความเป๋นจริง เนี่ย ความอวิชชานี่นะ ความใบ้บอด ความไม่รู้ความเป็นจริง จะเป๋นคนหูเบา เจื้อฟังคนง่าย นี่ ขี้เมานี่นะ เปิ้นจุเปิ้นหลอกได้ง่ายนะ คนขี้เมาเนี่ย เออ ต่อไปอันนี้ก็ข้อตี้ 23 ขี้คร้าน ปุโธ่ คนสภาพประเภทนี้นะ ไปอยู่ตี้ไหน ใผก็ตึงใค่เอาเน่อ ว่าไปในไปนอกอะนะ เก่งหยังมาพ่อง เปิ้นถาม อยู่ตี้ไหน อายุเต้าใด เฮียนจบหยัง นักธรรมจั้นหยัง ได้สักอย่าง สวดมนต์ได้ เออ ก็ได้กุกุมะมะเนี่ย นี่นะ แต่ว่ามันหมั่น นี่นะเนาะ ลุกมาเจ๊าไม้กวาดนี่หิ้นไปปี้นั้นปี้นั้น มันกวาดวัดกวาดวาก็ดีไปอย่างเน่อ ปฏิบัติปู๋จานะ ถึงแม้ว่าบ่ได้กำหยังแต่ว่าก็ต๋ามเต๊อะ แม่หลวงก็ว่านะ แม่ก็จะไปอันนอนวัดอะ บ่ได้หยังนี่ตวยนะ ก็ไปปิ้นหยัง ก็ไปปฏิบัติปู๋จา อี่แม่ปาดเต้าตังสี่ กวาดวัดกวาดวา ถ้าได้บุญก็ได้กำแล้วกะ หาละโจ หาละจ้าง หาละนั่ง หาละติ๊ก ก็กวาดไปแล้ว มันหมดมันใหม่อะเนาะ บ่ได้ตังนึ่งก็ได้ตังนึ่ง พ่องก็ปฏิบัติดีแต๊ โธ่ ปุโธ่ ก๋างโข่งแก้วนี่มีก๋านขี้เยื่อขี้ยากก็มีไผกวาดเนี่ย แน่ แล้วอี่แม่เนี่ย บ่ได้หยังกับเปิ้นน่ะ ลุกมาก็มากวาด ก็มันหมดมันใหม่ดู ก็ได้บุญหื้อน้ำต่อเนาะ อ้าว ขี้คร้านประเภทนี้นี่ ไปอยู่กับใผ ใผก็ตึงสอบเน่อ เพราะคนขี้คร้านนี้นะ ประเภทนี้จัดอยู่ในอบายมุขอีกข้อนึ่งแน่ อยู่ในอบายมุขกั๋นนะหลวงนะ ขี้คร้านนี่นะ เปิ้นว่า ตี้ว่าเกียจคร้านทำงาน ทำก๋านทำงานเนี่ย มักจะอ้างหิว อยากกิ๋นข้าวนะ นี่นะ มักจะอ้างอิ่มแล้วมันกัดต๊องอยู่ นี่นะ เดี๋ยวก่อนนะ ไฟฟ้ามันฮ้อนอยู่อะ ไอ้น่ะ มันเอาอ้างอะ ขี้อ้าง มันหนาวน้ำไปนะวะ โอ้ เจ้าอยู่ก้าขวายแล้วเนี่ย โอ้ย ไปบ่ได้ก้าหาเนี่ย ยังเอ๊ะ โอ้ ผ่านไปวันนึ่ง บ่ได้สักอย่าง เออ บ่ได้สักอย่าง อันนี้เป๋นคนขี้คร้าน คนเฮานะ กั๋นคักนะ อยู่ตี้ไหนหมอนนั้นเนี่ย มันคนฮับจ้างเนาะ ฮับจ้างขึ้นลำไยกำหยังก้าเนี่ย ปะโถ มันตึงงาน มันตึงเข้าตลอด เพราะว่าเปิ้นหันน้ำก๋านมันเนี่ย กั๋นเลาะแหละไอ้เนี่ย ใผก็บ่ใค่จ้างออก อันนี้ประเภทคนขี้คร้านเนาะ ไปอยู่ตี้ไหน เปิ้นว่าอยู่บ้านท่านอย่านิ่งดูดาย ปั้นวัวปั้นควายให้ลูกท่านเล่น เออ แล้วก็ข้อตี้ต่อไปเลยเนาะ ข้อตี้ 24 ขี้โขด ปะโถ โกรธ วงเล็บโกรธ ขี้ประเภทนี้นี่ซ้ำฮ้ายเนาะ ศรัทธาเนี่ย คนขี้โขดนี่นะ ดีอย่างเดียวตำน้ำพริก อย่างตุ๊ลุงทองว่าน่ะ คนขี้โขดขี้เกดนี่ ประเภทนี้ ปะโถ มักจะฉุนเฉียวเนาะ ดีบ่ดีอันตรายนะ อารมณ์ชั่ววูบนะ คนขี้โขดขี้เกดนี่ แตนหยังมันขวางหมดน่ะ ศรัทธา นะ แตนแก๋นครกก็ขวางแก๋นครก แตนผ้าแตนมิดมันขวางหมดน่ะ เนี่ย คนขี้โขดนี่นะ ประเภทนี้มักจะไว้ใจ๋บ่ได้ ประเภทนี้เป๋นคนตี้ฉุนเฉียว อารมณ์ฉุนเฉียวอยู่เป๋นประจ๋ำ เนี่ย บ่ฮู้จักว่าหื้ออภัยแก่คนอื่นเลย เนี่ย หยังก็จะขวางหูขวางต๋าไปหมด เกิดบันดาลโทสะขึ้นมาทันที ก็จะด่าดะไปหมด มันตึงด่าหมด ด่าป้อด่าแม่ คนมันขี้โขดนะ มันพลั้งปากมันเนาะ ด่าคนเฒ่าคนแก่ แม้แต่ตุ๊พระมันก็ด่า ไอ้นะ คนขี้โขดนี่นะ แล้วก็มักจะอารมณ์ฉุนเฉียวรุนแรง โดยไปไก่มันเด้อ คนขี้โขดนี่นะ คนขี้โขดมักเสียของ อย่างเปิ้นว่าเนาะ อ่ะ ต่อไปข้อตี้ 25 ลง ข้อตี้ 25 คนขี้อ้าง นี่ อ้างจะใด มันเป๋นนิสัยของคนอีกพวกนึ่งเนาะ มักจะอ้างโน่นอ้างนี่ อ้างโน่นอ้างนี่ อ้างเจ็บต๊องพ่อง อ้างปวดพ่อง อ้างฮ้อนพ่อง อ้างหนาวพ่อง อ้างลูกอ้างหลาน นี่ อ้างไปเสียทุกอย่าง นี่ แล้วก็แล้วแต่สาเหตุตี้จะอ้าง อันนี้คนขี้อ้างนะ อีหล้าเขาก็มาเด้อเนี่ย เนี่ย โอ้ อีหล้าเขาก็ป่อย อีแม่เขาก็ปากมองต๊องแห้ง เดือนจีปี๋ใหม่ก็มาตานโก๊ะข้าว หำบัดนี้ เออ ก่อน ลูกเต้าเหล่าหลานเปิ้นมาตานโก๊ะข้าว เปิ้นลุกกรุงเทพฯ กรุงนามา เปิ้นเอาสตุ้งสตางค์มาหื้อป้อหื้อแม่นะ อีหล้าเขายังมา เนี่ย นะ ขี้อ้าง ขี้อวด อ้าว ต่อไปข้อตี้ 26 เลย หลวงเอ้ย ขี้อวดนะ คือเป๋น ก็เป๋นอีกประเภทนึ่ง มักจะโฆษณาอวดอ้างสรรพคุณต่างๆ โอ้ย ลูกหลาน อวดลูกอวดหลานเนี่ย อวดตั๋วเอง อวดว่าเขาได้ทำก๋านทำงาน ปวดเอาเป๋นไอ้เมนกั๋นเนาะเนี่ย เออ ทำงานอยู่ออฟฟิศ โอ้ ทำงาน โอ้ เงินเดือนมันหมื่นป๋ายกั๋นเนี่ย ล่าเอ็มเขาอะ เงินเดือนมันจะสูงไหนอะเนาะ อวดปี้น้องจาวบ้าน เออ อวดลูกอวดหลาน อวดทำงานดี เฮนเก่งกะเอ้ยนะ เออ แต่มันดีแต๊ก็ดีเหมือนกั๋นนะ นะ มันจะว่าสรรพคุณมีแล้วมาอวดเนี่ยก็บ่ใค่ปึงเนาะ ต่อไปข้อตี้ 27 ขี้อ้อน นี่ เป๋นจะใดขี้อ้อนนะ เป๋นลักษณะตี้อยากหื้อคนอื่นเอาอกเอาใจ๋ นี่ เจ็บนิดเจ็บหน่อยก็ โอ้โต ออดอ้อน ทำเป๋นใหญ่โต เรียกร้องความสนใจ๋ เนี่ย ลงเลย ฟังเน่อ เออ เจ็บหน่อย เจ็บนิดหน่อย เรียกร้องความสนใจ๋ เขายังมาผ่อแม่ เอาแม่ไปโฮงยุกโฮงยา แอ่เนาะ ออดอ้อน สร้างความเรื่องน้อยเป๋นเรื่องใหญ่ ต่อไปข้อตี้ 28 เหลือแถมสามข้อ ตึก 30 ข้อนะลงเน่อ สุดท้ายนะ ขี้โอนี่ลอ ขี้โอนนี่ก็มักจะประสบสอพลอเน่อ ขี้โอน่ะ มักประจบสอพลอ เอาใจ๋ลูก เอาใจ๋หลาน จุนปาเสผู้เสคุณก็มี นี่ แต่กะเนาะ ศรัทธาญาติโยมตังหลาย จะไปตวยใจ๋ลูกหลานลำไป ก็กั๋น เขาเฮียนเก่งก็ดีกะ กั๋นเฮียนเก่ง กั๋นเฮียนจบหนังสือโลกเคิงกั๋นเนาะ เนี่ย ก็มันเฮียนเก่งแต๊ก็ดีนะ แต่บางคนก็ประจบสอพลอ แล้วก็เอาโอใจ๋ ตวยใจ๋ลูก ตวยใจ๋หลาน เวลาเปิ้นจะเยียะก๋านยังไง บางคนเนี่ย ซักผ้าซักครัวยังบ่จ่างนะ เอาไว้หั้นน่ะ เดี๋ยวแม่จะเยียะหื้อ เอี้ย ป่อยเขาเยียะพ่องกั๋นเนาะ หื้อเขาได้ประสบการณ์พ่อง เนาะ อ้าว ต่อไป ข้อรองสุดท้าย ขี้ยืมเนาะ นี่ ขี้ยืมนี่ข้อตี้ 29 ขี้ยืมนี่มักจะ ของใจ๊ไม้สอยต่างๆ เนาะ ยืมหยัง บ่ชอบแสวงหาของคนเดียว เมื่อมีก๋านมีงานก็ไปยืมของเขามาใจ๊ โอ้ จะจากหญ้าไปยืมเขาบกมันมาบ่ะ นี่ จะฟันไม้ไปยืมมุยมันมาบ่ะ เนี่ย หั้งตั๋วบ่มีสักเตื้อ จะเอาอันก็ยืมเปิ้นมา เป๋นคนปกติบ่เกรงคนอื่นเนาะ บ่เกรงอกเกรงใจ๋คนอื่น ก็หั้งเปิ้นมี หั้งตั๋วก็ต้องมีก่ะ แล้วบางทีก็เป๋นตี้หนักใจ๋กับผู้ตี้หื้อยืมตวย ยืมแล้วมันบ่ส่งคืนน่ะ ยืมแล้วมันบ่ส่งคืนน่ะ นั่น เป๋นอย่างอั้นไปนะ ต่อไปเป๋นข้อสุดท้าย ข้อตี้ 30 นี่ ของตุ๊ลุงวัดเน่อ นี่นะ ตุ๊ลุงวัดนี่เปิ้นอยู่ปู๊น วัดแม่แจ่ม วัดบ้านแจ่มปู๊นนะ พระครูพิทักษ์ธรรมากร เปิ้นแป๋งหนังสือมา ขอทานเน่อลุงเน่อ อันนี้นะ ข้อตี้ 30 ขี้ขอ โอ้ นักแก่นะ คนขี้ขอนี่นะ ไปตางใดก็ขอ ก่อนนะ ตุ๊ลุงดูดบุหรี่เนาะ ก่อนสมัยเมื่อก่อนนะ สมัยนะ เมื่อนั้นเนี่ยมันดูดบุหรี่ก็มันยังปั้นมา มาขอบุหรี่ เนี่ย ยืมต่อละ ต่อละอะ โป่ยยาก็ไม่ได้ยืมปั้นเอามา ใจ๋ขืนเนาะ โป่ยยามาเนี่ย มาเลี้ยงควาย เอาโป่ยยามาตวยอะ อ้าว ปั้นอร่อยอะ ข้อตี้ 30 นี่ ขี้ขอนี่เป๋นคนอีกประเภทนึ่งนะลุงเน่อ หันอันหยังก็ขอ มักจะออกปากขอ เปิ้นบ่หื้อก็ยังแถมหน่อยนึ่งเนาะ เปิ้นก้าขอ เฮาก็ก้าหื้อนะ เป๋นบางครั้งก็เป๋นตี้รำคาญของคนอื่นเหมือนกั๋นเน่อ แน่ ก๋านขี้ขอก็ต้องผ่อพ่องนะ เฮา เปิ้นมาขอเฮาพ่อง เฮาเกยขอเปิ้น กั๋นขอกั๋นได้เป๋นซี้กั๋นนี่ก็ไปอย่างนะ กั๋นไปบ้านนั้นก็ขอ ไปบ้านนี้ก็ขอ อันนี้ก็นักแก่เน่อ ตี้กล่าวมานี่เป๋นขี้ตี้บ่ค่อยดีเน่อ แต่บางอย่างก็เมื่อฮู้จักตางแก้ไข ก็เป๋นก๋านดียิ่ง แน่ จบลงไป ศรัทธา อู้กั๋นเรื่องขี้แต๊ จบเวลาพอดี ขอบคุณเน่อ สำหรับเมตตาบารมีธรรมหลวงป้อพระครูพิทักษ์ธรรมากร วัดบ้านแจ๋มปู๊นเน่อ บ้านธิปู๊นเนาะ อ้าว อันนี้ก็ขอตักตังหลายกั๋นเน่อ ศรัทธากลุ่มเทพารักษ์ 20 นี่ แล้วก็โยมจากดอยน้อยพัฒนา หนองหานสันทราย อู้สาวคุ้มตะวันจากเมืองวะ หรือว่าลงเหนือเนาะ ดอยสะเก็ด บุญส่งจากลำปาง ไหว้สาครับเน่อ โยมยุพิน หอมมาลา อันนี้ปี้น้อย ฟังจากบ้านแม่โยก ยายซิวตวยวะ แล้วก็มียงยุทธ มณีวรรณ นี่ก็ปู๊นเปิ้นอยู่อันลำปางบ่อแฮ้วเนาะ โยมกนกพิชชัยนา ห้วยงูในเมืองฝางปู๊นเน่อ โยมกะ แม่ครูธัญญา ทองอิ่ม จาก กศน. โอ้ ป้อเล็กณรงค์เน่อ กิตติวงศ์จากปู๊น อันแม่อายเนาะ สันตุนมือ ห่างหายไปเมิน และปริญญาเอกวัดราชเน่อ ท่านมหาประสิทธิ์ ธรรมาภินันโท ไหว้สานะครับเน่อ เปิ้นตักมา แล้วก็แม่สิรินทิพย์ บุญเลิศ อันนี้ก็ตักมา จบ ศรัทธา วันนี้หลาย เพราะมีหลาย เฮ้ย ต่อไปก็จะเปิดสายในแบ่งปันเวลาเนาะ ศรัทธา ใผจะโทรมาก็โทรมาตี้เบอร์ 089 955 6506 เจริญปอน นมัสการครับ อ๋อ หลวงพ่อกฤษเนาะ โอ้โห ว่าเสียงดีจริงๆ นะ โมงนี้นะ เสียงลำคอดีนะ ครับ เสียงดีนะ กินอะไรเข้าไป ฉันอะไรเข้าไปอ่ะ เออ กินน้ำพริกถั่วดินนะกะ เขาดีนะอาจารย์ ลำคอดี ตอนนี้ช่วงนี้ดีมากๆ เลย อ๋อ ดีกะ เดี๋ยวจะใกล้ไปบิณฑบาตแล้ว ประมาณ 7-8 นาที ครับผม ไหว้สาครับ ครับ ไหว้สาครับ หลวงพ่อครับ โอ้โธ่ หลวงพ่อก็ฟังติดต๋ามกู้ต๋นกู้องค์นะ หลวงพ่อนะ เจริญปอน เจ้า ไหว้สาเจ้า แม่น้อยกัดนัดเจ้า ก็อันข่าวหำ ให้กั๋นฟังอันทั้งผัด นี่ส่งมาผัดสีก็วันก๋านนะเจ้า ก่อน 7 โมงนะเจ้า แล้ววันนี้ใช้ใน 96 นะเจ้า ก่อน 4 โมงนะเจ้า ไหว้สาเจ้า 0899556506 โทรกั๋นเข้ามาได้เน่อ อ้าว สายต่อไป เจริญปอน กราบไหว้สาต้านเจ้า ลูกเจ้า ทุกวัน หลวงพ่อ อันนี้มาแตนเปิ้นครับ โอ้ ก็น่ากะ ฟังแต่เจ๊าแล้วว่า โอ้ย ตุ๊ลุงอยู่เก้าก้างอย่างตุ๊ลุงว่าเนาะ วันนี้บ่ได้อันประกาศไล่อันนี้ บ่เป๋นหยัง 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 เอาไว้ โอ้ เปิ้นฮู้กั๋นละ เป๋นตี้เนี่ย ว่ามันพูดก่อน เออ ประกาศหื้อแม่อัน จันแสงสมรู้ของวัดป่าคา เออ ได้ เออ ได้นะ วันหน้าก็ประกาศหื้อแม่จันแสงเนาะ สมรูปแล้วนะ ครับ โยมวัดป่าคา ศรีประดิษฐ์ อันสะปะสะปังเดเทศตะกี้นี่นะ หาคนขี้ข้านเนี่ย นึกว่าใครได้นะ เออ ขี้ข้านนี่มันดีติ๊กอะ อยู่ตวยพ่อเมีย พ่อเมียอำ อยู่ตวยแม่เมีย แม่เมียอำเนาะ ว่าเป๋นตุ๊เจ้าไปเป๋นเนี่ย มาขี้ข้านน่ะ ตีละครั้ง เอิ้นเขาแล้ว ยังมาลง กินลบทำกรรมนะ ลบก๋านลบงาน ลบก๋านลบงาน มันเป๋น มันขาบ รู้ว่าขาบอยู่ในห้องเลยครับ ว่าครับ มันครับ ไล่น้ำออกจากวัดดีๆ จัดเนาะ ได้อย่างมันๆ นะ มันแบบมันก๋าน มันบ่เก่งก็ได้ แต่มันเดินเอามันมันไว้ก่อนเนาะ อาจ๋ารย์เนาะ ครับ ยังเอามันเก่าเนี่ยครับ เซาะหากับวิทยุ ตื่นมาตี 2 บ่าย เซาะหาวิทยุเลยอะ ขอบคุณครับ ไหว้สานี่ติดต๋ามตลอดเนอะ โอ้ ยินดี หลวงพ่อ บัดแตนก็ต้องฟัง ครับ วันนี้ไปงานศพอยู่ก้า วันนี้บ่มีแล้วครับ หมด เออ ตี้ว่าตี้ตุ๊ลุงแดงครับผม ไปก้า ไปตะวา เออ ตี้ตุ๊ลุงแดงบ่เถิงครับ เปิ้นเอาเป๋นซาวโตน เขาบ่เถิง อ๋อ เป๋นหยังอะ ความจริงมันก็สายไผสายมันนะก้าเนาะ เออ คนวัดคนวาเนาะ นั่นน่ะ คนวัดคนวา ดีเนอะ ครับ ครับ ไหว้สา ไหว้สาครับผม อ้าว เจริญปอน อ้าว ไหว้สาเจ้าตุ๊ลุงยอง แม่อุ๋ยอินฟังอยู่นะเจ้า กำเมืองเนาะ เจ้า ฟังแม่ดีเจริญนานะเจ้า ยินดีเนอะ เจ้า สาธุ สาธุ จากตังใด สาธุ แล้วก็วัดก่อนอยู่เจ้า โอ้ เมืองฝาง แม่บัวพัดอะ เจ้า ฟังไปพระบาทอุดมเนาะ เจ้า วัดพระบาทอุดมเจ้า วันนี้สักดีอยู่ เออ มันถามว่า เจ้า เจ้ามาละ ก็ต้องไอ้ตุ๊ลุงเนอะ โอ้ ขอบคุณเนอะ ยินดีเนอะ ว่าสาธุเจ้า เปิ้นไปตังป้อน้อย ป้อน้อยบุญปันนะ ป้อน้อย มโนคร เจริญปอน ไหว้สาครับ โอ้ ป้อถนัดเนาะ ครับผม เออ อันนี้ ปกเป้าหมู่ 4 ไม่รู้ไม่เหลว ต้องหาขึ้นที่ไหน มันก็ไม่ เออ ไหลบอกอะ ไหลบอกอะ มันจะตี้ไหนก็เอาปูนขาวฉีดไว้เลย ครับผม กำลังใจให้ลุงนะครับ เออ ยินดีป้อถนัดเด้อ ครับผม ไหว้สาครับ สายประจ๋ำเนาะ เจริญปอน ครับ หลวงพ่อ เออ ปอ คณอ นะครับ โอ้ มนต์นะแก ร่มโทรหากั๋นเนี่ย ครับ เออ เดือนยี่มาละ เออ น่า เดือนยี่ออกมาแล้วนะเนาะ ขึ้นว้าว ยี่ เออ เดือนยี่มาละ เออ น่า เดือนยี่ออกมาแล้วนะเนาะ ขึ้นว้าว ถ้าเป๋นละคร ถ้าเป๋นละครนะตุ๊ลุง แสงบอกไฟก็ต้มหมดละ เออ แม่นน่ะ แม่นน่ะ บอกไฟขึ้นหนูก็ บอกเปิ้นก็นั่นนี่ก็ แล้วมันแสงวาว ติดวาวกั๋นนะ เปิ้นออกสาแล้วกะ เออ แป๋งอันบอกไฟกั๋นแล้วกะ ม่วนแต่ก่อน ใช่ครับ โอ้ ก่อน เป่ากั๋น น้องเป่า เด้อ ตกเก่าก็สบายดีก้า นั่นน่ะ เหมือนเดิมเหมือนกั๋นน่ะ เออ นั่นก็มีเงินใจ๊เนาะ เออ โชคดีมีเงินใจ๊เนอะ เออ โชคดีครับ สาธุ นี่เปิ้นเป๋นนักมวยเก่าแล้วเนี่ย โอ้โห เปิ้นอยู่ปู๊น ปคน คือปูคาเหนือเนี่ย สันก๋ำแปงปู๊นน่ะเนี่ย เปิ้นว่าเป๋นเดียวกั๋น หลวงป้อ หลวงป้อสุจิตานุรักษ์เหมือนกั๋นโลก แต่นี่เปิ้นเป๋นนักมวยเก่า ปคน นี่นะ ปคน นี่นะ